بسم الله الرحمن الرحيم. السلام عليكم ورحمة الله وبركاته. މޯލްޑިވްސް ޔޫތު ފޯ ޔުނިޓީގެ ފަރާތުން ގެނެސްދޭ ޒުވާނުންގެ ހޮޅުއަށި ޕޮޑްކާސްޓުގެ ތިންވަނަ އެޕިސޯޑަށް މަރުޙަބާ. އާދެ، މި ޕޮޑްކާސްޓުގެ ފުރަތަމަ ސީރީޒް ވާނުވާ އަޅުގަނޑުމެން ހާއްސަކޮށްލާފަ ވާނީ ދީނާ ގުޅުވައިގެން ހަރުކަށި ފިކުރުގެ ނަމުގަ ނުވަތަ ކައުންޓާ ޓެރަރިޒަމްގެ ނަމުގަ ނުހައްގުން އަޅުގަނޑުމެންގެ މި ދިވެހި ފަސްގަނޑުގަ އަނިޔާ ލިބެމުންދާ މީހުންގެ ވާހަކަތައް ގެނެސްދިނުމަށްޓަކާ. އެގޮތުން އަޅުގަނޑުމެން މި ސީރީޒްގެ ފުރަތަމަ ބައި ހާއްސަކޮށްލާފަ ވާނެ ފަހުގެ ތާރީހެއްގަ ދިވެއްސަކަށް މީހެއް މެރުމުގެ ދައުވާ ދޫކޮށް ކުރެވުނު އެންމެ ބޮޑު ހުކުމުގެ މައްސަލާގެ މައްޗަށް. އެއީ ނަވީން ފުވައްމުލަކު ކަރިއްޔާ ވިލާ މުހައްމަދު އަމީންގެ މައްޗަށް ކުރި ޓެރަރިސްޓް ޖަމާއަތެއްގަ ބައިވެރިވުން އަދި ޓެރަރިސްޓް އަމަލެއް ކުރުމަށް ރޭވުމުގެ ހުކުމް. އާދެ، މި އެޕިސޯޑުގަ އަޅުގަނޑުމެން ޑައިވް އިން ކޮށްލާނީ އަމީންއާ ދެކޮޅަށް ދައުލަތުން ހުށަހަޅާފަ ހުރި ހެކިތަކަށް. އެގޮތުން އަޅުގަނޑާއެކު މި އެޕިސޯޑުގަ މިއަދު ބައިވެރިވަނީ އަޅުގަނޑުމެންގެ މި ދިރާސާގަ ބައިވެރިވި ފަރާތެއް ކަމަށްވާ، އަމީންގެ ޅިޔަނެއް ކަމަށްވާ މުހައްމަދު ރިޟްވާން. އައްސަލާމު ޢަލައިކުމް. وعليكم السلام ورحمة الله وبركاته. އާދެ، ކޮންމެއަކަސް އަޅުގަނޑު ކިޔާލާނަން އިނގޭތޯ އަމީންއަށް ކޮށްފައިވާ ދައުވާގެ ޚުލާސާ ގަޒިއްޔާގަ ވާގޮތަށް. މުހައްމަދު އަމީންގެ މައްޗަށް ކުރާ ޓެރަރިސްޓް ޖަމާއަތެއްގައި ބައިވެރިވުމުގެ ކުށުގެ ދައުވާ ހުށަހަޅަމުން ދައުލަތުގެ ވަކީލު ބުނެފައި ވަނީ، މުހައްމަދު އަމީން 21 އޮކްޓޯބަރު 2018 ދުވަހުގެ ވަގުތެއްގަ ކާފް މާލެ ހެންވޭރު މޫންލައިޓް ވެލީ އަލީ ޝާފިޢު އަފްޣާނިސްތާނުގަ ހަރަކާތްތެރިވަމުން އަންނަ ޓެރަރިސްޓް ޖަމާއަތެއް ކަމުގައިވާ އިސްލާމިކް ސްޓޭޓްގެ ޚުރާސާންގެ ދިވެހިރާއްޖޭގެ ވެރިއެއްގެ ގޮތުގަ އަފްޣާނިސްތާނަށް ފޮނުވާފައިވާތީއާއި، އިސްލާމިކް ސްޓޭޓްގެ ދިވެހިރާއްޖޭގަ ހުންނަ ލީޑަރެއްގެ ގޮތުގަ ހަރަކާތްތެރިވެ، ދީނީ ވަކި ފިކުރެއް ކުރިއަރުވަން މަސައްކަތްކޮށް، ދިވެހިންނާއި ދިވެހިންގެ ތެރެއިން މީނާ ރެކްރޫޓުކުރާ މީހުން އިސްލާމިކް ސްޓޭޓް ޚުރާސާންގަ ގާއިމްވުމަށް އިތުރު ދިވެހިން އެ ގައުމަށް ހަނގުރާމަ ކުރުމަށް ފޮނުވުމަށް މީނާ ރާވާފައި ވާތީ، ޓެރަރިސްޓް ޖަމާއަތެއްގަ ބައިވެރިވުމުގެ ކުށުގެ ދައުވާ ކުރާ ކަމުގައި. އަދި މުހައްމަދު އަމީންގެ މައްޗަށް ކުރާ ޓެރަރިސްޓް އަމަލެއް ކުރުމަށް ރޭވުމުގެ ކުށުގެ ދައުވާ ހުށަހަޅަމުން ދައުލަތުގެ ވަކީލު ބުނެފައި ވަނީ، މުހައްމަދު އަމީން ތަފާތު އެކި ދުވަސް މަތިން ސީރިޔާގަ ހިނގަމުންދާ ދާޚިލީ ހަނގުރާމާގަ ބައިވެރިވުމަށް ދިވެހިން ރެކްރޫޓުކޮށް އެމީހުން ސީރިޔާއަށް ފޮނުވާފައި ވާތީއާއި، ސީރިޔާގަ ހިނގަމުންދިޔަ ދާޚިލީ ހަނގުރާމަ ނިމުމަކަށް އައުމާ ގުޅިގެން އަފްޣާނިސްތާނުގެ ޚުރާސާން ޕްރޮވިންސްގަ ހަރަކާތްތެރިވާ އިސްލާމިކް ސްޓޭޓް ޚުރާސާނަށް ދިވެހިން ރެކްރޫޓް ކުރުމަށް ރާވާ، 21 އޮކްޓޯބަރު 2018 ވަނަ ދުވަހުގެ ވަގުތެއްގަ ކާފް މާލެ މޫންލައިޓް ވެލީ އަލީ ޝާފިޢު އަފްޣާނިސްތާނުގަ ހަރަކާތްތެރިވަމުން އަންނަ ޓެރަރިސްޓް ޖަމާއަތެއް ކަމުގައިވާ އިސްލާމިކް ސްޓޭޓް ޚުރާސާންގެ ދިވެހިރާއްޖޭގެ ސެލްގެ ވެރިއެއްގެ ގޮތުގަ އަފްޣާނިސްތާނަށް ފޮނުވާފައި ވާތީއާއި، ދިވެހިރާއްޖޭގެ އިސްލާމިކް ސްޓޭޓްގެ ދިވެހިރާއްޖޭގަ ހުންނަ ލީޑަރު ގޮތުގަ ހަރަކާތްތެރިވެ، ދީނީ ވަކި ފިކުރެއް ކުރިއަރުވަން މަސައްކަތްކޮށް، ދިވެހިންގެ ތެރެއިން މީނާ ރެކްރޫޓް ކުރާ މީހުން އިސްލާމިކް ސްޓޭޓްގެ ޚުރާސާންގަ އިތުރު ދިވެހިން އެ ގައުމަށް ހަނގުރާމަ ކުރުމަށް ފޮނުވުމަށް ރާވާފައި ވާތީ ޓެރަރިޒަމް އަމަލެއް ކުރުމަށް ރޭވުމުގެ ކުށުގެ ދައުވާ. އާދެ، އެހެންމަ މީގަ މި ކުރަނީ ދެ ދައުވާއެއް، ޓެރަރިސްޓް ޖަމާއަތެއްގަ ބައިވެރިވުން އަދި ޓެރަރިޒަމްގެ އަމަލެއް ކުރުމަށް ރޭވުން. މިހާރު މި ހަމަ މި ދެ ދައުވާ ވެސް އެއް ތުހުމަތުތަކެއް މި ހުންނަނީ. މީގެ މި މައިގަނޑު ގޮތެއްގަ މީނީ އަމީންއަކީ އައިއެސްގެ ފަރާތުން ރާއްޖެ ކަނޑައަޅާފަ ހުންނަ ލީޑަރު ކަމާ އަދި އަލީ ޝާފިޢު އަފްޣާނިސްތާނަށް ފޮނުވީ އަމީން ކަމަށް. މި ދެ ތުހުމަތުގެ މައްޗަށް މި ބިނާވަނީ މި ދެ ދައުވާ ވެސް. ދެން މި އެއް ތުހުމަތުތަކަށް މި އިންނަނީ ދެ ދައުވާ ވެސް އުފުލާފަ. އަނެއްހެން ބުނަންޏާ މިހާރު އެއްކަމެއް ކޮށްގެން ދެ ދައުވާއެއް އުފުލާފަ މި އިންނަނީ ދައުލަތު މެންޑޭޓް ކޮށްގެން. ދެން މިއަކީ އެއް ކުށަކަށް ދެ އަދަބު ނުދެވޭނެ ކަމަށް ވެސް އޮވޭ ދޯ. އެކަމް މި ހުރިހާ އެއްޗަކާ ވެސް ތަފާތުކޮށް އަމީންގެ ކޭސް ކުރިއަށް ގެންގޮއްސަ މި އިންނަނީ. އާދެ، ދެން ހިނގާ ދެއްތޯ އަމީނާ ދެކޮޅު ދައުލަތުން ހުށަހަޅާފަ ހުރި ހެކިތަކަށް ބަލާލަން. ދެން މި ހެކިތަކަށް ބަލާލާއިރު މި ބެހެނީ މައިގަނޑު ހަތަރު ބަޔަކަށް. އެއީ ސިއްރު ހެކިން، ޑިޖިޓަލް އެވިޑެންސް، އެމެރިކާގެ ލިޔުންތައް، ދެން ދިވެހި މުއައްސަސާތަކުގެ ލިޔުން. ދެން އޭގެ ތެރޭ މި އެބަ ހިމެނޭ ފަސް ސިއްރު ހެކިން، ދެން ޑިޖިޓަލް އަނެއް ހެކިތަކުގެ ތެރޭގަ އެބަ ހިމެނޭ މޯބައިލް ފޮރެންސިކްސް ރިޕޯޓް، ދެން ކޮމްޕިއުޓާ ފޮރެންސިކްސް ރިޕޯޓް. ދެން އަނެއް މިއޮތީ އެމެރިކާގެ ލިޔުންތައް އިނގޭތޯ. އެމެރިކާއިން ދެން އަނެއް ދެ ސިއްރު ލިޔުމާ، ދެން އެމެރިކާގެ ޑިޕާޓްމަންޓް އޮފް ޓްރެޝަރީގެ ނޫސް ބަޔާން. ދެން އެމެރިކާއަކީ މިފަދަ މައްސަލަތަކުގަ ދޮގު ތުހުމަތުތައް މީހުންގެ ބޮލުގަ އަޅުވާ، އެބައިމީހުންގެ އަމިއްލަ ޖަރީމާތަކަށް މިފަދަ ކަންކަން ޖަސްޓިފައި ކުރުމަށް ދޮގު ހަދާ ގައުމެއް ގޮތުގަ މަޝްހޫރު ތަނެއް އިނގޭތޯ. ދެން އެމެރިކާގެ ލިޔުންތަކާ އެމެރިކާގެ ހެކިތަކަށް ބަލައިގެން އަޅުގަނޑުމެން ކަންކަން ނިންމަން ވެއްޖެއްޔާ ވަރަށް ދުރަށް ދާންވީ ހަމަ ކޮންމެ ފަދަ ކަމެއް ކުރަންވީ. ދެން ދިވެހި މުއައްސަސާތަކުގެ ލިޔުންތަކަށް ބަލާލާއިރުގަ ނެޝަނަލް ކައުންޓަރ ޓެރަރިޒަމްއިން އަމީނަށް ތައްޔާރުކޮށްފައިވާ ސިއްރު މައުލޫމާތު ބްރީފެއް. ދެން އެމްއެންޑީއެފްއިން ތައްޔާރުކޮށްފައިވާ ސިއްރު އިންޓެލިޖެންސް ރިޕޯޓެއް. ދެން މިއޮތީ ޕޮލިސް އިންޓެލިޖެންސް ރިޕޯޓް. ގިނަ މިއޮތީ ސިއްރު. އާދެ، ހަމަ ރިލްވާން ކިހިނެއްތޯ ދެކިލައްވަނީ މި ހެކިތަކާ ބެހޭ ގޮތުން؟ މިހާރު މި ހަތަރު ބާވަތެއްގެ ހެއްކެއް ހުށަހަޅާފަ މި އިންނަނީ ދައުލަތުން. މި ސިއްރު ހެކިންތަކަކާ، ޑިޖިޓަލް އެވިޑެންސްތަކަކާ، އެމެރިކާގެ ލިޔުންތަކަކާ، ދިވެހި މުއައްސަސާގެ ލިޔުންތަކެއް. ދެން މި ހަތަރު ބާވަތުގެ ހެކިން މީގެން އެބަ ޖެހޭ ސާބިތުކޮށްދޭން މިހާރު އަމީން ކުށަކަށް، އަމީނަކީ ކުށްވެރިއެއް ކަމުގަ ވަންޏާ، ދައުލަތުން މި ބުނާ އޭގެ ކުށެއް ކުރި މީހެއް ކަމުގަ ވަންޏާ، މި ހެކިތަކުން އެބަ ޖެހޭ ބަޔާންވާން، އަނެއް ޖިނާއީ މިންގަނޑަކުން ބަލަންޏާ އެއްވެސް މި އެކަށީގެންވާ ޝައްކެއް ނެތް މިންވަރަކަށް އަމީންގެ މައްޗަށް މި ކޮށްފައިވާ ތުހުމަތުތައް މި ހެކިތަކުން ޖެހޭނެ ސާބިތުކޮށްދޭން. އެހެން ނޫނީ މި ހެއްކެއްގެ އެއްވެސް ބުރަދަނެއް ނުހުންނާނެ މި ކުރާ ތުހުމަތު އޭގެން ސާބިތު ނުކުރެވޭ ކަމުގަ ވަންޏާމު. އާދެ، ދެން އަޅުގަނޑުމެން މި އިތުރަށް ހެކިތަކަށް ބަލާލާއިރުގަ އެހެން ގޮތަކަށް، އަނެއް މި އެހެން ގޮތަކުން މިއަށް ބަލާލާއިރު އެނގޭތޯ ހުށަހަޅާފަ މިއޮތް 11 ހެކި މުޅިއެކު އެއްކޮށް، 11 ހެކީގެ ތެރެއިން އެންމެ ދެ ހެކި މީ ކުރި ތުހުމަތާ ގުޅޭ. އެއީ ސިއްރު ހެކި އެކެއް، ދެން އެމެރިކާގެ ޑިޕާޓްމަންޓް އޮފް ޓްރެޝަރީގެ ނޫސް ބަޔާން. ދެން މިވަނީ ކުރި ތުހުމަތާ ނުވެސް ގުޅޭ ހެކި. ދެން ބާކީ އޮތް ނުވަ ހެކި ކުރި ތުހުމަތަކާ ނުވެސް ގުޅޭ. ދެން އަނެއްކާ ކުރި ތުހުމަތާ މި ނުގުޅޭ ބާކީ މިހިރަ ހެކިތަކަށް ބަލާލާއިރުގަ އޭގެން ބޮޑު ބައެއް މިއޮތީ ސިއްރު. އަނެއް މި ރިޕޯޓުތަކާ މި ދީފަވާ ލިޔުންތަކާ އެއްޗިއްސަށް ބަލާލާއިރުގަ. އާދެ، ދެން އަޅުގަނޑުމެން ހިނގާ ދެއްތޯ ޖެހިލަން ދައުލަތުން ގެނެސްފަވާ ފަސް ސިއްރު ހެއްކަށް. މި ފުރަތަމަ އޮތީ ސިއްރު ހެކި އެކެއް. ދެން އަޅުގަނޑު މި ސިއްރު ހެކި އެކެއްގެ ބެކްގްރައުންޑަށް ބަލާލާއިރުގަ އިނގޭތޯ މި ބެލެވެނީ އަލީ ޝާފިޢުގެ ބޭބެ ކަމަށް. ދެން އަދި އަޅުގަނޑުމެން ވަރަށް ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް އިނގޭތޯ ކޯޓަށް ހާޒިރު ކުރި، އަނެއް މި ކޯޓަށް ހާޒިރު ކުރީ ގަދަކަމުން ހެކިދޭން ބޭނުން ނުވާ ކަމަށް އޭނާ ބުނުމުން. ދެން އަނެއް މި ސިއްރު ހެކި އެކެއްގެ ބަޔާނަށް ބަލާލާއިރުގަ އަމީންނާއެކު މަޖީދިއްޔާ ސްކޫލްގެ ބޭންޑުގަ އުޅެފައިވާނެ ކަމަށް ބުނެ. ދެން އަފްޣާނިސްތާން ނަންބަރަކުން ވަޓްސްއެޕް މެސެޖަކުން އާއިލާގެ މެމްބަރަކު އެމީހުންގެ ބެލުމުގެ ދަށުގަ ހުރިކަން އެނގިކަން ބުނެ. އަދި އެފަރާތުގެ މައުލޫމާތު ހޯދުމަށްޓަކާ އެކި މީހުންނާ ސުވާލު ކުރުމުގެ ތެރޭ އަމީންނާ ވެސް ސުވާލު ކޮށްފައިވާނެ ކަމަށް. ދެން އެކަމާއި ގުޅިގެން އަމީންނަށް ވެސް ކޯލެއް އައި ކަމަށް، އެކަމަކު އެކަމާ ބެހޭ އިތުރު މައުލޫމާތެއް ނޭނގޭ ކަމަށް އަމީން ބުނި ކަމަށް ވޭ. އަމީންނަކީ އެއްވެސް ޖަމާއަތެއްގެ ލީޑަރެއްކަން އެނގިފައި ނުވާ ކަމަށް ބުނެ. އަދި އަލީ ޝާފިޢު އަފްޣާނިސްތާނަށް ދިޔައީ ކީއް ކުރަންކަން އެއްގޮތަކަށް ވެސް ނޭނގޭ ކަމަށް ބުނެ. ދެން ކުރިން ވެސް ފާހަގަކޮށްލި ގޮތަށް މި ސިއްރު ހެކި އެކެއް މިއީ މި ކުރި ތުހުމަތާ މި ކިރިޔާވެސް ގުޅޭ ފަރާތަކީ. ދެން އޭނާގެ ބަޔާނަށް ބަލާއިރުގަ އަޅުގަނޑަކަށް އެއްވެސް ހާލަތެއްގަ ނުފެންނަ އަމީން އެއްވެސް ހާލަތެއްގަ މި ކުށްވެރިޔަކަށް ވާނެ އެއްވެސް ސަބަބެއް. ކީކޭތޯ ރިލްވާން މިގޮތުން ދަންނަވާނެ؟ މި ސިއްރު ހެކި އެކެއް މި ދީފަ މި ބަޔާނަށް އަޅުގަނޑު މިހާރު މި ބަލާލިއިރުގަ މި ވާ އެއްޗަކީ މި ފުރަތަމަ ކަމަކަށް މި ދައުލަތުން މި 2019 ވަނަ އަހަރު އަމީން ހައްޔަރުކޮށް ތަހުގީގު ނިމުމަށްފަހު ޝަރީއަތަށް މި ފޮނުވީ. އެ ޝަރީއަތަށް ފޮނުވޭނީ އެހެންވީމަ މި ބަޔާން 2020 ވަނަ އަހަރުގެ ކުރީކޮޅު ކަމަށް. އެ ހިސާބަށް ބަލާއިރުގަ މި ސިއްރު ހެކި އެކެއް މި އިންނަނީ އެކަ މި ހެކިބަސް ދޭން ބޭނުން ނުވާ ކަމަށް އަންގާފަ ސިޓީގަ. ދެން އެފަހުން މި އަނެއްކާވެސް މި ދައުލަތުން މި ކުރާ ކަމަކީ، އޭގެ މާފަހުން މި ހެއްކާ ބެހޭ ގާނޫނު މިއޮތީ ފާސްކޮށްފަ 2022 ވަނަ އަހަރު. އެ ހެއްކާ ބެހޭ ގާނޫނު ފާސްކޮށްފަ އޭގެ ގާނޫނުގަ އެބަ އިނދޭ ބުނެފަ މިހާރު ހެކިބަސް ދޭން ބޭނުން ނުވާ މީހާވެސް ކޯޓު އަމުރެއްގެ ދަށުން ގަދަކަމުން ގެނެސް ހެކިބަސް ނެގިދާނެ ކަމަށް. ދެން އެހެން މިބުނެ މި މާ ކުރީގެ ތުހުމަތެއް ފަހުން ފާސްކުރި ގާނޫނަކަށް އަމަލުކޮށް މިކަން މި ކުރީ. މިކަން ކުރުމުން ވެސް މިހާރު އަމީންގެ ފަރާތުން އެ ލޯޔަރު ވެސް އެގޮތަށް ވާހަކަ ދައްކާފަ އެބަ އިނދޭ މިގޮތަށް އަމަލު ކޮށްފި ނަމަ، މިއަދު ރާއްޖޭގެ މިކަހަލަ ގޮތަކަށް ހިނގި ފުރަތަމަ އަނެކެއް މިގޮތަށް ހެކިބަސް ނެގުނު ފުރަތަމަ ކޭސް. ދެން އަދި މި ލޯޔަރު ވެސް ފާހަގަކުރީ އެ ކޯޓުގެ ތެރޭގައި ހަމަ މިގޮތަށް ކޮށްފިއްޔާ ވަރަށް ބައިވަރު މައްސަލަތަކެއް ދިމާވެދާނެ ކަމަށް. ކުރިން ކުރި ތުހުމަތަކަށް ފަހުން ހަދާފައި ގާނޫނެއްގެ ދަށުން ދެއްތޯ؟ އެގޮތަށް މިހާރު އެ ވާއްޖެކި މިހާރު ހިނގަމުންދާ ބައިވަރު މައްސަލަތަކާ ވެސް މިއާ ގުޅުން ހުރޭ އޭރަށް. މިހާރު ނުނިމި މިދާ މައްސަލަތަކާ ވެސް އެގޮތަށް މިހާރު އެ ކިތަންމެ ބަޔަކު އެބަ ހުރޭ އެގޮތަށް ހެކިބަސް ދޭން ބޭނުން ނުވެގެން އެ ކޯޓަށް ހާޒިރު ނުކުރެވިފަ މީގެ ކުރިން ވެސް އެގޮތަށް ގޮސް އެބަ ހުރި. ދެން މީތީގަ އަމީންގެ މި ކޭސްގަ މި ފުރަތަމަ މިގޮތަށް ގެނައި ކޭސް. ދެން އެހެން އެ ވާއްޖެގެ ފަހުން ފާސްކުރި ގާނޫނެއްގެ ދަށުންނޭ މި ބާރު މި ލިބިގަތީ. އެކަމު ކުރީގެ ތުހުމަތަކަށް ދޯ. ދެން މި ހެކިވެރިޔާ ވެސް ގަބޫލުކޮށްފައިވާ ގޮތުން އަމީންއަކީ މި އަލީ ޝާފިޢު މި އަފްޣާނިސްތާނަށް ދިއުމާ އެއްވެސް ގުޅުމެއް ނެތް ފަރާތެއް ވީމަ އެކަމާ ބެހޭ ގޮތުން އަނެއް ހެކިބަސް ދޭން ބޭނުން ނުވި. ނަމަވެސް މި ދައުލަތުން މި ބޭނުންވީ އަނެއް ހެކިވެރިޔާ މި ދައްކާ ވާހަކައިގެ ތެރެއިން އަލީ ޝާފިއުއާ އަމީންއާ ގުޅުމެއް އޮތްކަން މި ދައްކަން ވެގެން އެ ތުހުމަތެއް މި ކުރަން، ތުހުމަތެއް ކުރަން ވެގެން. ހަމައެކަނި އެ ބޭނުމަށްޓަކާ މި ގާނޫނު ފާސްކޮށް މީނަ މި ގެންނަނީ. އަނެއްކާ މި ހެކިވެރިޔާ މީގެ މި ހެކިބަސް ނުނަގާވެސް ވަރަށް ޒަމާން ވަންދެން ލަސް މި ކުރީ. ހަމައެކަނި މި ގާނޫނު ފާސްކުރެވޭ ދެ. މި ގާނޫނު ފާސްކުރެވުނީމަ ހެކިވެރިޔާ ވެސް އަނެއް އެގޮތަށް ގަދަކަމުން ގެނެސް ހަމައެކަނި ހެކިވެރިޔާ ދެއްކި ވާހަކައިގެ މައްޗަށް ދައުލަތުން ބޭނުންވި ތުހުމަތެއް ކުރަން އަލީ ޝާފިއުއާ އަމީންއާ ގުޅުމެއް އޮތްކަން. ހަމައެކަނި އޭތި ދައްކާލުމުގެ ބޭނުމަށްޓަކާ މި ޝަރީއަތް ލަސްކޮށް، މި ގާނޫނު ފާސްކޮށް މި ހުރިހާ ސަކަރާތެއް ވެސް މި ޖަހާފަ މި ހަމަ ވަރަށް ގަދަކަމުން ނާޖާއިޒް އަނެއް ބާރުގެ ބޭނުންކޮށްގެން ކޮށްފަ އޮތްކަމެއް މިއަކީ. ދެން އަނެއްކަމަށް، އަނެއް މި ހެކިވެރިޔާ މި ހުށަހެޅުނީ އަލީ ޝާފިއު އަފްޣާނިސްތާނަށް ފޮނުވީ އަމީން ކަމަށާ، އަދި އަމީންއަކީ ރާއްޖޭގެ އައިއެސް ލީޑަރު ކަމަށް މި ދެ ތުހުމަތު ސާބިތު ކުރުމަށް ހެކިވެރިޔާ މި ހުށަހެޅުނީ. ދެން ހެކިވެރިޔާގެ މި ހެކިބަސް ދޭ ގަޑި މި ކްރޮސް އެގްޒަމިނޭޝަންގެ މި ސުވާލު ކުރުމުގެ ތެރޭގަ ހެކިވެރިޔާ މި ސުވާލަކަށް ޖަވާބު ދެމުން ބުނެފަ އެބައިނދޭ، އަނެއް އަލީ ޝާފިއު އަފްޣާނިސްތާނަށް ދިޔައީ ކީއްކުރަން ކަމެއް އޭނައަކަށް ނޭނގޭ ކަމަށް. އެހެން ކަމުގަ ވާނަމަ، އެ އަލީ ޝާފިއު އަފްޣާނިސްތާނަށް ފޮނުވީ އަމީންއޭ ބުނު މި ތުހުމަތު ވެސް ހަމަ އެއްކޮށް ކެނޑިގެން އެ ދިޔައީ ހެކިވެރިޔާގެ ހެކިބަހުން. ދެން އަނެކެއްޗަކީ މި، ދެން އަނެއް ކަމަކީ މީނަ ހަމަ މި ހެކިވެރިޔާ ބުނެފަ އެބައިނދޭ މި އަމީންއަކީ އަނެއް އެއްވެސް މި ޖަމާއަތެއްގެ އެއްވެސް ސެލްއެއްގެ ވެރިއެއްކަމެއް އޭނަ އެނގިފާ ނުވޭ. ހަމައެކަނި އެނގެނީ އަނެއް ސްކޫލް ބޭންޑުގެ ވެރިޔަކަށް ހުރި ކަމެއް. އޭގެ ބޮޑު މީހަކަށް. އިތުރު އެއްވެސް ޖަމާއަތެއްގެ ސެލްއެއްގެ އެކަހަލަ އެއްވެސް ކަމެއްގެ ވެރިޔަކަށް އަމީން ހުރި ކަމެއް އޭނައަކަށް އެނގިފައެއް ނެތޭ. އެހެންކަމުން މި ދައުލަތުން މި ސާބިތު ކުރަން މި ބޭނުން މި ވާ ދެ ތުހުމަތު އަފްޣާނިސްތާނަށް އަނެއް އަލީ ޝާފިއު ފޮނުވުމާ އަމީންއަކީ ރާއްޖޭގެ އައިއެސް ލީޑަރު ކަމަށް ބޭނުން ކުރާ މި ތުހުމަތު، މި ދެ ތުހުމަތަށް ވެސް އަނެއް އިދިކޮޅަށް މި ހެކިވެރިޔާ ހެކިބަސް ދީފަ މި އިންނަނީ. ދެން ފާހަގަކޮށްލަން ޖެހޭ ކަމަކީ މި ހެކިވެރިޔާ އެކަކީ މި އަމީންގެ މައްޗަށް ދައުލަތުން މި ކުރާ ތުހުމަތުތަކާ ސީދާ ގުޅުން ހުރި ދެ ހެކީގެ ތެރެއިން އެކެކޭ. ސީދާ އެ ވާހަކަ، އެ ތުހުމަތުތަކުގެ ވާހަކަ ދައްކާ ދެ ހެކީގެ ތެރެއިން އެއް ހެއްކަކީ ސިއްރު ހެކިވެރިޔާ އެކޭ. ދެން މިއޮތީ އެމެރިކާގެ ޓްރެޝަރީ ޑިޕާޓްމަންޓްގެ ނޫސްބަޔާން. މި ދޭތީގެ އެކަނި މިހިރީ ސީދާ މި ތުހުމަތުތަކާ ގުޅޭ ވާހަކަ. ދެން ހުރީ މުޅިން ވެސް އެއާ ނުގުޅޭ އިތުރު ވާހަކަތަކެއް ހުރީ ހެކީގެ ގޮތުގަ ހުށަހަޅާފަ. ދެން މީގެ ފާހަގަވާ އަނެއްކަމަކީ، އަމީންގެ މައްޗަށް ހުކުމް ކުރި ދުވަހުގަ މި އަމީންގެ މައްޗަށް ކުރި ހުކުމް އެބައޮތް މި ޝާއިޢުކޮށްފަ. ދެން އޭތި ރިޕޯޓް އެ ހުކުމް ކިޔާލިން. އެ ހުކުމް ކިޔާލާއިރުގަ މި ސިއްރު ހެކިވެރިޔާ އެކެއް ދިން ހެކިބަސް ވެސް އެބައޮވޭ، އޭގެ ލިޔެފަ ހެކިބަހުގަ އެބައޮވޭ މި އަލީ ޝާފިއު އަފްޣާނިސްތާނަށް ގޮއްސަ މި ވަޓްސްއަޕުން އަނެއް ސިއްރު ހެކިވެރިޔާ އެކަކަށް މެސެޖެއް ލިބިފަ އޮތްކަމަށް، އޭގެ އަލީ ޝާފިއު އެކޮޅުގެ މީހުންގެ ބެލުމުގެ ދަށުގަ އަލީ ޝާފިއު ހުރި ކަމަށް. ދެން މިކަމާ ބެހޭ އިތުރު މައުލޫމާތު ހޯދަން އެކި މީހުންނާ ސުވާލު ކުރުމުގެ ތެރޭގަ އަމީނާ ވެސް ސުވާލު ކުރި ކަމަށާ، ދެން އަމީން ވެސް އިތުރު މައުލޫމާތު ނޭނގޭ ކަމަށް ބުނެފަ ވާ ކަމަށް. ދެން މި ހުކުމުގެ ފަހަތު ބައިގަ އެބައޮވޭ މި ކިތާބީ ހެއްކާ ހެކިވެރިންގެ ހެކިބަހާ ގުޅުވާލާ ބައެއް. މިހެން ކިޔާ ބައެއް. މި ކިތާބީ ހެކި މި ކިޔަނީ ޕޮލިސް އިންޓެލިޖެންސް ރިޕޯޓަށް. ދެން އެއަށް މި ސިއްރު ހެކިވެރިޔާގެ އެކެއްގެ މި ހެކިބަސް މި ގުޅުވާލުމުގެ ތެރޭގަ ގާޒީ އޭގަ ލިޔެފަ އެބައޮވޭ މި ހެކިވެރިޔާ ނުދައްކާ ވާހަކަތަކެއް. ދެން އަނެއް އަޅުގަނޑުމެން ބަލާލާއިރުގަ މީ އަނެއް އަލީ ޝާފިއުއަށް ޓޯޗާކޮށްގެން ނަގާފައިވާ ހެކިބަސްތައް. ދެން އަނެއް ދައުލަތުން މި ހެކިތައް ޝަރީއަތުގަ ބޭނުން ނުކުރެވުނީ ޝާފިއު މިނިވަންވުމާ ގުޅިގެން ޝާފިއުއަށް ޓޯޗާކޮށްގެން ނެގި ބަޔާނެއްކަން ކޯޓަށް ސިޓީއަކުން އޭނާ އަންގާ، އަނެއް އަދި އޭނާގެ އަޑުން ރިކޯޑިންއެއް އިއްވާ އަދި ދިޔަރެސް ނޫހަށް އޭނާ ދިން އިންޓަވިއުގެ ސަބަބުން. ތި ބުނި ވާހަކަ އަސްލު މުޅިއަކުން އަދި ރަނގަޅެއް ނޫނޭ. އެއީ މި ދައުލަތަށް އެ ހެކިބަސް ނުނެގުނީކީ އަލީ ޝާފިއު މިނިވަންވެ ކޯޓަށް ސިޓީ ފޮނުވާ ދިޔަރެސް ނޫހަށް އިންޓަވިއު ދީގެން މިހެންވެއެއް ނޫން. އަސްލު ހަގީގަތަކީ ދައުލަތުން ބޭނުން ނުވީ އަލީ ޝާފިއުގެ ހެކިބަހެއް ނަގަން. ހަމައެކަނި ދައުލަތުން ބޭނުންވީ އަލީ ޝާފިއުއަށް ޓޯޗާކޮށްގެން އެ ނަގާފައި ސްޓޭޓްމަންޓް އެކަނި އޭގެ މައްޗަށް ހުކުމް ކުރަން. ދެން މީގެ ރާއްޖޭގެ އަލީ ޝާފިއު ވެސް ބޭނުންވީ ރާއްޖެ އަންނަން. އޭނާ އާދޭސް ކުރީ ގެނެސްދޭތޯ. އަލީ ޝާފިއުގެ އާއިލާއިން އޭނާ އެވަރަށް އާދޭސް ކުރި ސަރުކާރުގެ އެކި މުއައްސަސާތަކުގެ ގެނެސްދޭތޯ. ހަމަ އެޗްއާރްސީއެމް ވެސް އެގޮތަށް ގޮސް އެޗްއާރްސީއެމް މީޓިން ތެރޭގަ ތިބެ އާއިލާއަށް، އަފްޣާނިސްތާނު ތިބި އާއިލާ އެ ކުދިންނަށާ ހުރިހާ އެންމެންނަށް ގުޅާ، އެ މީހުން ވެސް އެ ކުދިން ވެސް އެވަރަށް އާދޭސް ކުރި ގެނެސްދޭތޯ. އެކަމް އެކޮޅު އޭރުގަ ބަންދުގައި ތިބިއިރުގަ ސަރުކާރުން ހަމަ އެއްވެސް ގޮތަކަށް ބޭނުން ނުވި އަލީ ޝާފިއު މާލެ ގެންނަން. އެ ގެނެސް ކޯޓަށް ހެކިބަސް ދޭން ގެންނައިރު ވާއެއްޗަކީ އަމީންގެ މުޅި މި ކޭސް މި ބިނާވަނީ އަލީ ޝާފިއު އަފްޣާނިސްތާނަށް ފޮނުވީ އަމީންގެ އަމީން ކަމަށް ބުނެ އޭގެ މައްޗަށް މުޅި ކޭސް ހަދާފަ މިއޮތީ. ދެން އެހެންވީމަ އަލީ ޝާފިއު ގެނެސް އަލީ ޝާފިއު ހެކިބަސް ދޭއިރު މުޅި މި ކޭސް ފުނޑިގެން ދާނެކަން އެނގޭތީވެ އަލީ ޝާފިއު ދައުލަތުން އޭރު ގެންނަން ބޭނުން ނުވީ އޭރުގެ ސަރުކާރުން. ހަމަ އެހެންވެ އޭނަ ގެންނަން ބޭނުން ނުވީ. އޭނަ ހެކިބަސް ދޭއިރުގަ އޭނަގެ އެ ޓޯޗާގެ ކޮށްގެން އޭނަގެ ބަޔާންގެ ވާހަކައެއް މި ހުރިހާ ވާހަކައެއް ދައްކާނެކަން އެނގޭތީވެ ސަރުކާރުން އޭރު އަލީ ޝާފިއު ގެނެސް ނުދިނީ ރާއްޖެއަށް. ދެން މި އަލީ ޝާފިއުގެ މި އަނިޔާކޮށްގެން މި ނަގާފަ މިއޮތް ބަޔާންތަކާ، އޭނަ ދިޔަރެސް ނޫހަށް މި ދިން އިންޓަވިއުތަކާ، މި ހުރިހާ ތަފްސީލުތަކާ، މި ހުރިހާ އެއްޗަކަށް ސަރުކާރުން އަސްލު ހަގީގަތުގަ ދިނީ ބީރު ކަންފަތެއް. ކޯޓުން ވެސް އެއަށް އެއްވެސް ވަރަކަށް ރިއާޔަތެއް ނުކުރޭ. ކޯޓަށް ސިޓީ ހުށައެޅުނީމަ ވެސް އެއަށް ވެސް އަޅާނުލާ. މިކަހަލަ ގޮތަކަށް މިކަން މި ދިޔައީ. ދެން އަލީ ޝާފިއު އެދިން ބަޔާނޭ ބުނާ ސްޓޭޓްމަންޓަކީ ވެސް އަސްލު އަލީ ޝާފިއު ރާއްޖޭން ބޭރުގަ ހުއްޓާ، އަފްޣާނިސްތާނުގަ ހައްޔަރު ކުރެވިފަ ހުއްޓާ، ރާއްޖޭގެ ފުލުހުންތަކެއް އެކޮޅަށް ގޮސް އެމެރިކާ ސިފައިންނާ އެކީ ގުޅިގެން ނަގާފަ އޮތް ބަޔާންތަކެއް. ދެން އެކަ ރާއްޖޭގެ ގާނޫނު ހިނގާ ތަރަހައިން ވެސް ބޭރުން މިކަން ކޮށްފަ މިއޮތީ. ނުހިނގާ، ރާއްޖޭގެ ގާނޫނުތައް ވެސް ނުހިނގާ ހިސާބެއްގަ. ދެން މީގެ މި ސްޓޭޓްމަންޓް ވެސް މި ވާއެއްޗަކީ މި ހަމައެކަނި އަލީ ޝާފިއު ބުންޏޭ، އަލީ ޝާފިއު ދިން ސްޓޭޓްމަންޓެކޭ ފުލުހުން ބުނާކަން އެކަނި. އޭތި ތަހުގީގު ކުރެވޭނެ ގޮތެއް ވެސް ނެތް. އެހެންވެ ދެން އަނެއްކާ އޭތި ތަހުގީގު ކުރެވެން އެންމެ ފަސޭހަ ގޮތަކަށް އެންމެ އެކިއުރޭޓް ގޮތަކަށް އޮންނާނެ އަލީ ޝާފިއު ގެނެސް ހެކިބަސް ނެގުންތަ. ދެން އެކަމު ދައުލަތުން ވެސް އެޔަށް ހަމަ ގަދަ ގަސްތުގަ ހުރަސްއަޅަން ވެގެން ހަމަ އަލީ ޝާފިއު ރާއްޖެ ނުގެނެސް މިހާ ދުވަހަށް މީތި ދިގު ދަންމާލައިގެން މިކަން އެގޮތަށް އެ ކުރީ. ދެން އަޅުގަނޑުމެން ހިނގާދެއްތޯ ޖެހިލަން އަނެއް މި ސިއްރު ހެކި ހަތަރަކަށް ދިއުމުގެ ކުރިން ޕޮލިސް އިންޓެލިޖެންސް ރިޕޯޓަށް. މި ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް އިނގޭތޯ މި ޓެރަރިޒަމް ގާނޫނަށް ގެނައި އެންމެ ފަހުގެ އިސްލާހުގެ ދަށުން ދެ ޝަރުތެއް ހަމަވަނިކޮށް އިންޓެލިޖެންސް ރިޕޯޓެއް ހެއްކެއް ގޮތުގަ ބަލައިގަނެވޭ. މިސާލަކަށް ރިޕޯޓުގަ ވާ ކަމެއް އެގޮތަށް ވުޖޫދުގަ ނުވުމަށްވުރެ ވުން ގާތްކަމަށް، އަނެއް ވުން ގާތް އެއްކަމަށްވުރެން ގިނަ ކަންކަން ރިޕޯޓުގަ ހިމެނިފައިވުން، ރިޕޯޓުގަ ހިމެނިފައިވާ ކަންކަމަށް ބާރު ލިބިދޭ ގަރީނާއެއް ރިޕޯޓަށް ހުށަހަޅާފައިވުން. ދެން މިކަމުގެ ސަބަބުން ދިމާވާ ނޭދެވޭ އަސަރުތައް ވަރަށް ރަނގަޅަށް އިސްވެދިޔަ ދެވަނަ އެޕިސޯޑުގަ ވަކީލުން ވާނެ ކިޔާދެއްވާފަ. ދެން އަނެއް އަޅުގަނޑު މި ރިޕޯޓަށް ޖެހިލާއިރުގަ ރިޕޯޓުގަ އެބަވޭ އަމީންނަކީ ހަރުކަށި ފިކުރު މީހެއް ގޮތުގަ 2002 ވަނަ އަހަރުން ފެށިގެން ފާހަގަ ވެފައިވާ ކަމަށް. އަމީންނަކީ އައިއެސް ތާއީދުކުރާ އިސް ފަރާތެއް ކަމަށް ވެސް ވޭ. އަދި އަލްގާއިދާ، އައިއެސް ޖަމާއަތްތަކުގެ އިސް ފަރާތްތަކާ އަމީންނާ ގުޅުން އޮންނަ ކަމަށް ވެސް އެބަ ދައުވާ ކުރޭ މި ރިޕޯޓުގަ. ދެން ހަނގުރާމަ މީހުން ފޮނުވާ ކަމަށް، އަނެއް ސަލްޓަން ޕާކް ބޮން ގޮއްވުމުގަ ބައިވެރިވި މީހުންނަށް އަމީން އިރުޝާދު ދީފައިވާ ކަމަށް. ދެން ހަމަ ކޮންމެ ކަމެއް ކުރި ކަމަށް މިހެން އޮންނަނީ އެއްވެސް އަނެއް ސީދާ އަނެއް ދަލީލެއް ނެތް ގެނެސްފަ. ދެން ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް އިނގޭތޯ ސަލްޓަން ޕާކުގަ ބޮން ގޮއްވި އިރުގަ އަމީން ހުރީ ދިވެހި ރާއްޖެއަކަށް ވެސް ނޫން. ދެން އަދި އަނެއް މި ރިޕޯޓުގަ ބުނެފަ އަމީން އަލްގާއިދާގަ 2005ކުން 2010ކަށް މަސައްކަތްކޮށްފައިވާ ކަމަށް. މި އެއްވެސް ހާލަތެއްގަ އަޅުގަނޑުމެންނަކަށް ހަމަ މި އެކަލަ މި ނޭނގެ ކިހިނެއް ކިހިނެއް ކަމެއް އަނެއް މިފަދަ ތުހުމަތެއް ކުރެވޭނީކީ. ދެން އަނެއް މި މުންސިފް، ހަސަން ޝިފާޒް އަދި އަލީ އާދަމް ހަނގުރާމަ ފޮނުވާފައިވާ ކަމަށް އަދި އެންމެންވެސް ވަނީ ހަނގުރާމައިގަ މަރުވެފައިވާ ކަމަށް އެބަ ބުނޭ. ދެން އަނެއް ސީރިއާގަ ކުރެވޭ ހަނގުރާމަ މަޑުޖެހުމާ ގުޅިގެން ދެން ހަނގުރާމަ ދިޔުން އެންމެ ރަނގަޅު ތަނަކީ އަފްޣާނިސްތާނު ކަމުގަ މިހާރު އަމީން ދެކޭ ކަމަށް އަދި އެކަމަށް އަމީރެއް ގޮތުގަ ޝާފިއު ފޮނުވި ކަމަށް. ދެން އަމީންނާ ޝާފިއުއާ ގާތް ގުޅުމެއް އޮންނަ ކަމަށް އަދި އައިއެސްއާ ގުޅުން ހުރި އާޓިކަލް ޝާފިއު ލައްވާ ތަރުޖަމާކޮށް ޕަބްލިޝް ކުރާ ކަމަށް ވެސް އެބަ ބުނެފަ. ދެން ހަރުކަށި ފިކުރު ފެތުރުމަށް އަމީން ކްލާސްތަކަށް މާލޭގެ ގޭގެ އެޕާޓްމަންޓެއްގަ ބޭއްވި ކަމަށް ވެސް ވޭ. އަދި ފިކުރު ފެތުރުމަށް ރަށްރަށަށް ދަތުރުކޮށް ކެފޭތަކުގަ ބައްދަލުވުންތައް ބާއްވާ ކަމަށް ވެސް ވޭ. މަސް ދަތުރު ފަދަ އެއްޗެހި ރާވާ އެފަދަ ދަތުރުތަކުގަ ވެސް އޭގެ ވާހަކަ ދައްކާ ކަމަށް. ދެން އަދި އެބަ އަނެއް ބުނެފަ، އަންހެނުންނަށް ހާއްސަކޮށް އަމީންގެ އަންހެނުން ކްލާސްތަކެއް ހިންގާފައިވާ ކަމަށް ވެސް. ދެން އަދި މިއާ އެއްކޮށް އަމީންގެ އަންހެނުން ބޭނުންކުރާ ކަމަށް ބެލެވޭ ސޯޝަލް މީޑިއާ އެކައުންޓެއްގަ ދަރިން ސްކޫލަށް ފޮނުވުމާ ދެކޮޅަށް ވާހަކަ ދައްކާ ކަމަށް ވެސް އެބަ. ދެން އެމެރިކާއިން އަމީން ބްލެކްލިސްޓް ކުރުމަށްފަހު ދިވެހި ފުލުހުންނަށް އަންގާފައިވާ ކަމަށް. ދެން އަތޮޅުވެހިން އަމީންނާ މުންސިފް ބައްދަލުވެފައިވާ ކަމަށް ވެސް އެބަ ބުނޭ. ދެން 2015 ވަނަ އަހަރުގެ ފެބްރުއަރީ މަހު ތިން ފަހަރު ޔާސިރު ޔަހުޔާގެ އަންހެނުން އަމީން ދިރިއުޅޭ ގެޔަށް ވަދެފައިވާ ކަމަށް ވެސް. މިހާރު މީތީގެ މި ބުނެފަ މި އަނެއް ދެންމެ ތި ފާހަގަކޮށްލި ގޮތުން މިހާރު މި އަތޮޅުވެހިން އަމީންނާ މުންސިފް ބައްދަލުވެފައިވާ ކަމަށް މި ބުނާ ވާހަކަޔަކީ އަސްލު މި ވަރަށް ހަގީގަތާ ހިލާފު ވާހަކައެއް. މިއަކީ މި ޕޮލިސް އަދި އިންޓެލިޖެންސް ރިޕޯޓުގަ މި އޮތީ. މިއަކީ އަމީންނަކީ އަތޮޅުވެހީގަ ހައްޔަރުކޮށްފަ އޮތް ފަރާތެއް. އަމީން ހައްޔަރުކޮށްފަ އޮންނާނެ ދޫނިދޫގަ މުޅިން ވެސް. މި އަމީން މީގެ ކުރިން އެކަ 2012 ވަނަ އަހަރު ހައްޔަރު ކުރިއިރުގަ ވެސް މި ލަންކާއިން އޭރު ގެނެސް ހައްޔަރު ކުރިއިރުގަ 2 މަސް ދުވަހުގަ ބަންދުގަ ބޭއްވި. އޭރުގަ ވެސް އަމީން އަތޮޅުވެހީގެއެއް ނޫން ބޭއްވީކީ. އެހެންވީމަ އަތޮޅުވެހިން މުންސިފާ ބައްދަލުވާފައެއް ނީންނާނެ. އަމީންނަކީ އަނެއްހެން މަގުމަތީގަ މި އަނެއްހެން އަހަރުމެން އާދައިގެ ބަހުރުވަ މި ބުނާހެން މި ޕާޓޭން އުޅޭހެން އެހެން އުޅޭ މީހެއް ނޫން. އެގޮތަށް ދޭތެރެއަކުން ހައްޔަރުކޮށް އެހެން އެ 24 ޖަހާ ގަޑިއިރަށް އެހެން ގެންގޮސް ދޫކޮށްލާ މީހެއް ވެސް ނޫން. އެއަށްވުރެ މާ ޑީސެންޓުކޮށް އުޅޭ މީހެއް އަމީންނަކީ. ދެން އެހެންވީމަ މި އަތޮޅުވެހިން މުންސިފާ ބައްދަލުވެފަވާނެ ކަމަށް މި އަސްލު ބުނުމަކީ މި ހަމަ އަނެއް މުޅިން ހަމަ ހަގީގަތާ ހިލާފު ވާހަކައެއް. މިހާރު މި މުންސިފަކީ ސީރިއާއަށް ގޮސްފަވާ މީހެއް ކަމަށް ވުމުން ދެން އަމީންނާ އޮތް ގުޅުން ދައްކަން އެއްވެސް ހެއްކެއް ނެތް ދައުލަތުން ހުށަހަޅާފަ. ދެން އެ ދެއްކެން ނެތީމަ ދެން އަސްލު ހަދާފަ އޮތް ވާހަކައެއް މިއަކީ އަމީންނާ އޭނަ މި އަތޮޅުވެހިން ދިމާވީއޭ. ދެން އަނެއްކަމަކީ މި އަމީންގެ އަންހެނުން މި ދަރިން ސްކޫލަށް ފޮނުވުމާ ދެކޮޅަށް ވާހަކަ ދެއްކި މި އަސްލު މުޅިން އެކިއުރޭޓް ކޮށެއް ނޫން މީތި ގެނެސް މި އިންނަނީ. މީގެ އަމީންގެ އަންހެނުން ވެސް މި ކުރާ ކްލައިމްއަކީ އަސްލު މި ހޯމް ސްކޫލިންގ ކުއްޖާގެ ކިޔެވުމުގެ ސްޕީޑާ މި ނަގާގަތުމުގެ ބައި މާ އަވަސް ކަމަށް. އެގޮތަށް މި ހަމަ ކޯޓުގަ ވެސް އަމީން ފާހަގަކޮށްފައިވޭ އަމީންގެ އެންމެ ދޮށީ ދަރިފުޅު އަނެއް އެގޮތަށް މި އޭޖު މި ވަރަށް 7، 8 އިޔާސްގަ އޭނާ އެބަހުރި މި އަނެއް އޮސްޓްރޭލިއާގެ މި އެގްޒާމްސް އެއްޗެހި ހަދާ މި އަނެއް އޭގެން އޭ ފާސް ހޯދާފަ. އަދި މި އުމުރުން 14 އަހަރުގަ އޯ ލެވެލްގަ ބައިވެރިވެގެން ވެސް ހަމަ އޭ ސްޓާޔާ، އޭއާ ހަމަ މި ދެ އޭއާ އޭ ސްޓާޔަކާ ވެސް ހަމަ ހޯދާފަ އެބައިން އެ ފިޒިކްސްއާ އެކައުންޓިންއާ ކެމިސްޓްރީއާ މި އެއްޗެހީގަ. އެ ވާހަކަޔަކީ އެ ސްޕީޑު މާ ބޮޑަށް ވެސް އަވަހޭ. އެ ވާހަކަޔަކީ ހޯމް ސްކޫލިން އަނެކެތީގެ މި މުޅިން ވެސް އެ މިކަހަލަ ވާހަކަތައް ހުންނާނެ. މި ސްކޫލުގަ މި ހިނގާ ބުލީ ކުރުމާ މި އެއްޗެހިން ސަލާމަތްކޮށްދޭ މީގެ ހޯމް ސްކޫލިންގެ ބެނެފިޓްސްގެ ވާހަކަ ދައްކާފަ ހުރި ދަރިން ސްކޫލަށް މި ފޮނުމާ ނުކިޔަވާ ނުދިނުމާ ބެހޭ މިކަހަލަ އެއްވެސް ވާހަކައެއް އެ ހަމަ އަސްލު އޮޅުވާލުމެއް އެއަކީ. އެ ވާހަކަޔަކީ އެ ކިޔަވައިދިނުމަށް ނުލާހިކު ބާރުއަޅާކަން މި އިނގެނީ. އެއީ މިހާ ޅައިރުގަ މި ބޮޑެތި އެގްޒާމްސްތައް ހަދައިގެން އޭ، އޭ ޕްލަސް މި ހޯދަނީ. ދެން އަދި މިއާ އެއްކޮށް ފާހަގަކޮށްލަން ޖެހޭ އިނގޭތަ މި ރިޕޯޓުގަ އަނެއް އެބައިން ބުނެފަ އަނެއް 2015 ވަނަ އަހަރުގެ ފެބްރުއަރީ މަހު އަނެއް ތިން ފަހަރު ޔާސިރު ޔަހްޔާގެ އަންހެނުން އަމީން ދިރިއުޅޭ ގެއަށް ވަދެފައިވާ ކަމަށް. މިހާރު ފާހަގަކޮށްލަން ޖެހޭ ކަމެއްތޯ ޔާސިރު ޔަހްޔާގެ އަންހެނުން އަމީން ދިރިއުޅޭ ގެއަށް ވަނުން އެއީ ކިހިނެއް އަމީން އިންކްރިމެންޓް ވާ ކަމެއްތޯއޭ ކޮށްލަން ޖެހޭ ސުވާލެއް އިނގޭތޯ. ޔާސިރު ޔަހްޔާ އެއީ އަނެއް އެއްވެސް އަނެއް ހުކުމެއް ނުއިއްވާ ހަމަ ވާނުވާގަ ބަންދުގަ ބަހައްޓާފަ ފަރާތެއް ކަމުގެ ސަބަބުން އޭނާ އަނެއް މި ބަނޑުހައިހޫނުކަމުގަ ހަޅުތާލެއްކޮށް ސިއްހީ ހާލަތު ދަށްވެ ނިޔާވެފަ ފަރާތެއް. މަރުގެ ޒިންމާ ދިވެހި ރާއްޖެ ސަރުކާރުން އޭރުގެ ސަރުކާރުން ނަގަން ޖެހޭ ފަރާތެއް އިނގޭތޯ. ޔާސިރު ޔަހްޔާގެ އާ އެއްވެސް ކަހަލަ ގުޅުމެއް އޮތުމުގެ ސަބަބުން ކިހިނެއްތޯ އަމީން ޓެރަރިސްޓަކަށް ވަނީ ނުވަތަ މުޖުރިމަކަށް ވަނީ؟ ހަމަ ވިސްނާން ޖެހޭ ކަމެއް. އަމީން ހައްޔަރު ކުރުމަށް ގަސްތު ހުށަހަޅާ އިންޓެލިޖެންސް މި ތައްޔާރުކޮށްފައި މި އިންޓެލިޖެންސް ރިޕޯޓެއް ކަމަށް މި ފާހަގަކުރަން. ފާހަގަކުރާއިރުވެސް މީގެ މި އަނެކެއްޗަކީ 2015 ވަނަ އަހަރު ޔާސިރު ޔަހުޔާގެ އަންހެނުން މި އިންނަނީ އަމީން ދިރިއުޅޭ ގެޔަށް ވަދެފައި އިން ކަމަށް މި ބުނަނީ. ދެން މިސާލަކަށް ޔާސިރު ޔަހުޔާގެ އަންހެނުންނަކީ ކުށްވެރިއެއް ކަމަށް އެއްވެސް އިރަކު ނެތް މި ސަރުކާރުން ތުހުމަތުކޮށްފައި ދައުވަތުކޮށްފައި. އޭގެވެސް އަދި މާ ފަހުން ގާތް 2017 ވަނަ އަހަރު ހެން އަޅުގަނޑު ބޮޑަށް ހަނދާންވަނީ މި ޔާސިރު ޔަހުޔާވެސް އެއްކަ ތުހުމަތުކޮށް މި ހައްޔަރު މި ކުރެވުނީ. މީގެ މި 2015 ވަނަ އަހަރު. 2015 ވަނަ އަހަރު ޔާސިރު ޔަހުޔާއަކީ ހަމަ ރާއްޖޭގެ މި ކްލިއަރެންސް ލިބިގެން ރާއްޖޭގެ މީހަކާ ކައިވެނިކޮށްގެން އަދި އިންޓަނޭޝަނަލް ސްކޫލެއްގަ ރާއްޖޭގެ މި އަހްމަދިއްޔާ ސްކޫލުގަ ކިޔަވައިދެމުން އައި ޓީޗަރެއް. އެހެންވީމަ އެތައް ބަޔަކާ ބައްދަލުވެފަ މިހެން ހުންނަ ހަމަ އާދައިގެ ހަމަ މި ސަރުކާރުން ވެސް ހުއްދަ ދީގެން ގަވާއިދުގެ ތެރެއިން އުޅުނު މީހެއް ޔާސިރު ޔަހުޔާއަކީ ވެސް އޭރު. އޭރުގަ ނެތް އެއްވެސް ކަހަލަ ތުހުމަތެއް އެއްވެސް ކަމެއް ކުށެއް އެއްވެސް އެއްޗެއް އޭނާގެ މައްޗަށް ކުރެވިފަކާ. އެހެންވީމަ އޭނާއާ އޭރުގަ ބައްދަލު ކުރިޔަސް ކޮބާހޭ އަސްލު މައްސަލަޔަކީ؟ އަނެއްކާ މީގެ މި އިންޓެލިޖެންސް ރިޕޯޓުގަ މި ބުނަނީ ޔާސިރު ޔަހުޔާގެ ވާހަކައެއް ނޫން. ޔާސިރު ޔަހުޔާގެ އަންހެނުންގެ ވާހަކަ. މި އެހެންވީމަ މި އަސްލު މި އަނެއް އަމީންނަށް މި ކުރާ ތުހުމަތާ ވެސް ވަރަށް ދުރު ވާހަކަތަކެއް މިއަކީ. ދެން އަނެއް ކަމަކީ ހަމަ މި ރިޕޯޓުގަ އަނެއް ބަލާލެވޭއިރުގަ މީގެ އެބަ ބުނޭ އަމީންނަކީ އައިއެސްއަށް ތާއީދު ކުރާ މީހެއް ކަމަށާ، އަލްގައިދާއަށް ތާއީދު ކުރާ މީހެއް ކަމަށާ، މި ދެ ޖަމާއަތާ ވެސް ގުޅުން އޮންނަ ދެ ޖަމާއަތުގެ ލީޑަރ، އިސް ފަރާތްތަކާ އަމީން ގުޅުން އޮންނަ ކަމަށް. އިސް ފަރާތްތަކާ ގުޅުން އޮންނާނެ، ދެ ޖަމާއަތެއް އޮންނާނެ ވަރަށް ތަފާތު މީހެއް ކަމަށް މިހާރު އަޅުގަނޑުމެންނަށް މި ގަބޫލު ކުރެވެނީ. އެ ވާހަކައަކީ މިހާރު ދެން މި އަނެއް މެދުއިރުމަތީގެ މި ހަބަރުތައް ދިރާސާ ކުރާ މީހުންނަށް ވެސް ހަމަ މި ބަލާލާ ބަޔަކަށް ވެސް އެނގޭނެ މި އެއް ޖަމާއަތް އަނެއް ޖަމާއަތަކީ މި ކޯލިޝަން ހަދައިގެން މި އުޅޭ ބައެއް ނޫން. މިއަކީ އަބަދުވެސް މި އެނެމީސް، މި ހަމަ އަލްގައިދާޔާ އައިއެސް އަކީ ވެސް ހަމަ އަބަދުވެސް ހަނގުރާމާގަ ދެބައި ދެބައި މި އުޅޭ ބައެއް، މި ގުރޫޕް ހަދައިގެން މި އުޅެނީ. އެހެންވީމަ މި ދެ ޖަމާއަތާ އަމީންނާ ގުޅުން އޮތޭ ބުނިޔާ މިއަކީ އަސްލު އަނެއް ބުއްދިއަށް ގަބޫލު ކުރެވޭ ކަހަލަ ވާހަކައެއް ނޫން. މިއަކީ ވަރަށް އައިބު ވާހަކައެއް ކަމަށް މި ފެންނަނީ އެއަކީ. ދެން ހަނގުރާމައަށް މީހުން ފޮނުވާ ކަމާ، އަލީ ޖަލީލާ އަމީންނާ ގުޅުން އޮތްކަމާ. ދެން މި ފާހަގަކުރެވޭ ކަމަކީ މިހާރު ސަލްޓަން ޕާކު ބޮން ގޮއްވުމާ އަމީންނާ ގުޅުމެއް ނެތްކަމަށް މި ނިންމާ މި އަމީން މިވަނީ ދޫކޮށްލާ. އަމީން އަނެއް 2012 ވަނަ އަހަރު ހައްޔަރުކޮށްގެން 2 މަސް ދުވަހު މި ގެންގުޅުނު. ގެންގުޅެފަ އަމީން ދޫކޮށްލީ މި ސަލްޓަން ޕާކު ބޮން ގޮއްވުމާ އަމީންނާ ގުޅުމެއް ނެތްކަމަށް ނިންމާ އަމީން ހަމަ އެއްކޮށް މިނިވަންވެގެން މިދިޔައީ. އަނެއްކާ އެވަރުގެ ބޮޑު ތުހުމަތެއް ކުރާއިރުގަ 2 މަސް ތެރޭގަ މިނިވަންވުމަކީ ވަރަށް ނާދިރު ކަމެއް. އެހެންވީމަ އަމީންނާ ގުޅުމެއް ނެތް ކަމެއްގަ އަމީން މިއޮތީ މާ ކުރިން އޭގެ މިނިވަންވެފަ. އަނެއްކާ މާ ފަހުން އަނެއްކާވެސް އަމީން ހައްޔަރު ކުރަން ވެގެން މިހެން މި ބަލާ. މީ ހަމަ ސަރުކާރުން ކުޅެފައި އިން ގޭމެއް ހަމަ އޭރުގަ. މީ ހަމަ މިދިޔަ ނިމުނު ސަރުކާރުން އެ އަންނަ ފާހަގަވޭ. އަމީންނޭ ކިޔައިގެން ދޮގު މައުލޫމާތުތަކާ ނޫސްތަކުގަ ހަމަ ގަވާއިދުން ހަމަ ލިޔެފަ ހުރި ވާހަކަ. ދެން މިގޮތުން އަމީން މަޑުއްވަރިއަށް އަރުވާލި ކަމަށް މި އަންނަނީ ސަން އެމްވީގަ ލިޔެފަ. ދެން އަމީންނަކީ މި ދުވަހަކުވެސް މި ހުކުމެއް ކޮށްގެން ރަށަކަށް އަރުވާލަފަ ހުރި ފަރާތެއް ވެސް ނޫން. ދެން މިކަހަލަ ދޮގު ވާހަކަތައް ފަތުރާފަ މި. ފަންޑުކުރާ ނޫސްތަކުން މިގޮތަށް ލިޔެފަ ހުރި އަމީން ސަލްޓަން ޕާކުގަ ބޮން ގޮއްވުމާ ގުޅިގެން ވެސް އެ އަނެއް ހޯދަން އުޅުނީމަ ރާއްޖޭން ފިލައިގެން ދިޔައީ ކިޔާ މިކަހަލަ ދޮގު ވާހަކަތަކެއް ހުރި. އޭގެ އަސްލު ހަގީގަތަކީ ސަލްޓަން ޕާކް ބޮން ގޮއްވާލިއިރު އަމީން ރާއްޖޭގަ ނެތްކަން. އެކަމް މި މީހުން މިގޮތަށް ވާހަކަތަކެއް ފަތުރާ މި ހުރިހާ ކަމެއް ކޮށްފަ ދެން އަމީން ހައްޔަރުވެސް މި ކުރަނީ. ދެން އަނެއްކާ އަޅުގަނޑުގެ ސުވާލަކީ މި އިންޓެލިޖެންސް ރިޕޯޓު މި ދައްކާފަ މިވާ ވާހަކަތަކާ ކިހިނެއްތޯއޭ ގުޅެނީ ކޮށްފައިވާ ތުހުމަތާ؟ އަލީ ޝާފިޢު އަފްޣާނިސްތާނަށް ފުރުވާލުން. ކިހިނެއްތޯއޭ މި ގުޅެނީ މިކަންކަމާ؟ ދެން މި އިންޓެލިޖެންސް ރިޕޯޓެއްގެ މި އަނެކެއްޗަކީ މީގެ މި ޝަރުތު ވެސް މި އެބައިނދޭ މި އިންޓެލިޖެންސް ރިޕޯޓުގަ ހިމެނިފައިވާ ކަންކަމަށް ބާރު ދޭ ގަރީނާއެއް ރިޕޯޓާއެކު ހުށަހަޅާފަ ވާން ޖެހޭނެ ކަމަށް. ދެން މިހެން ބަލާލާއިރު މީގެ އެބައިނދޭ މުންސިފާ، ހަސަން ސިފާޒާ، އަލީ އާދަމް ހަނގުރާމަޔަށް ފޮނުވާފައިވާ ކަމަށް، މި އެންމެންވެސް އަދި ހަނގުރާމައިގަ މަރުވެފައިވާ ކަމަށް، މި ހުރިހާ އެންމެން ފޮނުވީ އަމީން ކަމަށް މި އިންޓެލިޖެންސް ރިޕޯޓުގަ މި ބުނަނީ. އަދި މީގެ ތެރެއިން މުންސިފާ އަތޮޅުވެހިން އަމީންއާ ބައްދަލުވެފައިވާ ކަމަށް. ދެން މީގެ ފެކްޓަށް ބަލާލާއިރު އަމީންއަކީ އަތޮޅުވެއްސަށް ދުވަހަކުވެސް ގެންދިޔަ މީހެއް ނޫން. މިގޮތަށް އަނެއް ހައްޔަރު އަނެކެއް ކޮށްގެން ހައްޔަރުގަ ބޭއްވި މީހެއް ނޫން އަތޮޅުވެހި. އަމީން އޮތީ ދޫނިދޫގަ. އެހެންވީމަ ވާހަކަޔަކީ މީ ދިމާނުވެ މި ގަރީނާ މީގެ މިސާލަކަށް މި ކޯޓުން ވަޒަން ކުރާއިރުގަ މީތި ދިމާނުވާ ދެ އެއްޗެއް މިއަކީ. ދެން އަނެއް ކަމަކީ މީތި މިހާރު މި ކިތާބީ ހެއްކާ ހެކިން ދޭ ހެކިބަހާ ވެސް ގުޅުވަން އެބަޖެހޭ. މި ޝަރީއަތު މަޖިލީހުގަ މި ގުޅުވާ މީގެ ވެސް ވާ އެއްޗެކޭ މި ދައްކަނީ މުންސިފްގެ ފޮޓޯއެއް ދައްކާ މި ދެން އަނެއް މިހާރު މި ފޮޓޯއިން ދެން ވާހަކައެއް މި ހަދާނީ އަމީންއާ ގުޅުން އޮތްކަމަށް. މީގެ މި ބުނަނީ މިހާރު އަމީން މުންސިފްގެ ފޮޓޯއެއްލާ އިންޓެލިޖެންސް ރިޕޯޓެއްލާ މި ބުނަނީ އަމީންއާ މުންސިފްއާ ގުޅުމެއް އެބައޮތޭ ކިޔާ މިގޮތަށް މި އަނެއް މި ގުޅުވާ މިދަނީ މި ހެކިތައް. މި އެއްވެސް ކަހަލަ މި އޮއްޓަރެއް ނެތް ގޮތަށް މި އިންޓެލިޖެންސް ރިޕޯޓުގަ މިހުރި ތުހުމަތުތަކާ މި އެއްޗެއް ވާނެ. ދެން މި ހަރުކަށި ފިކުރު ފެތުރުމަށް އަމީން ކްލާސްތަކެއް މާލޭގެ އެޕާޓްމަންޓުގަ ބޭއްވި ކަމަށް. މިއެއްވެސް ހަމަ އިންޓަނެޓުން މި ހަމަ ފޭސްބުކުން ފޮޓޯތަކެއް ނަގާ، ކްލާސްރޫމެއްގެ ފޮޓޯތަކެއް ނަގާ ލާ މި ބުނަނީ މިތަނުގައި ބޭއްވި. މިހާރު އެތަނަށް މިސާ އެތަނެއްގަ ބޭއްވިނަމަ މާލެއަކީ ވަށައިގެން ކެމެރާއާ މި ހުރިހާ އެއްޗެއް ހުންނަ އެއްޗެއް. އަނެއް މިހާރު އެތަނަށް އަމީންގެ ދާ، މިސާލަކަށް އެތަނުގަ އަމީން ހުރި ފޮޓޯއެއް ނޫނީ، އެބުނާ ތާކަށް އަމީން ދާ ފޮޓޯއެއް، މީގެން އެއްވެސް އެއްޗެއް ނެތް ޝަރީއަތަކަށް ހުށަހަޅާފައި. ހަމައެކަނި ކްލާސްރޫމެއްގެ ފޮޓޯއެއް ލާ މި ބުނަނީ މިތަނުގަ އަމީން އަނެއް ހަރުކަށި ފިކުރު ފެތުރީއޭ. ދެން މީ ކިހިނެއްހޭ މިވަނީ ގަރީނާޔަކަށް، އެއަކަށް އަމީންއާ ގުޅުމަކަށް؟ މިސާލަކަށް އަމީން އެތާ ތެރޭގަ ހުރިނަމަވެސް މި ކޮންމެސް ވަރަކަށް މިއަށް ބާރު ލިބިދާނެ. މި ވާހަކަ ދައްކަނިކޮށް ނެގި ފޮޓޯއެކޭ ވެސް. އެކަމް އެކަހަލަ އެއްޗެއް ނޫން. ހަމައެކަނި ހުސް ބޯޑެއް، ވައިޓް ބޯޑެއް ދައްކާ މި ބުނަނީ، އަނެއް މިތަނުގަ އަމީން މިވެނި ކަމެއް ކުރީ. ދެން މަސްދަތުރު އެއްޗެހި ރާވާ އޭގެ ތެރޭ ވާހަކަ ދައްކާ ކަމަށް. ދެން މަސްދަތުރާ އެއްޗެހި ގޮސްގެން މީގެން އަނެއް ކޮބާ ހެއްޔޭ މިހާރު އަމީން އަނެއް ހަނގުރާމައިގެ ޖަމާއަތެއްގެ ބައިވެރިވުމަށް މިސާލަކަށް މި ދައުލަތުން މި ކުރާ ތުހުމަތުތައް ސާބިތު ކޮށްދޭނީ މީގެން ކިހިނެއްތޯ؟ އަސްލު ގާޒީ މިކަމަށް އަލި އަޅުވާފަ ނެތީމާ ވަރަށް ހިތާމަ ކުރަން އަސްލު އާއިލާގެ ފަރާތުން އެންމެން ވެސް. އާދެ، ދެން މިއަށްފަހު ހިނގާދެއްތޯ ޖެހިލަން ސިއްރު ހެކި ހަތަރަކަށް. ދެން ސިއްރު ހެކި ހަތަރަކަށް މި އަނެއް ބަލާލާއިރުގަ، އަނެއް މި އިންޓެލް ރިޕޯޓުގަ މި ހިމެނިފައިވާ ބައެއް ކަންތައްތަކުގެ މަސްދަރަކީ މި ހެކިވެރިޔާ ކަމަށް ބެލެވޭ. ދެން އަދި އަނެއް މި އަޅުގަނޑު އަދި އަނެއް މި ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުންވާ އެއްޗެއް މި ސިއްރު ހެކި ހަތަރެއްގެ ބަޔާނަށް ބަލާއިރު މީނާއަކީ އަނެއް އާދައިގެ އިންސާނަކަށް ވުރެ ނޫނީ އާދައިގެ މީހަކަށް ވުރެ ތަންކޮޅެއް ހައި ލެވެލްއެއްގަ ނުވަތަ ތަންކޮޅެއް ތަފާތު ބާރެއް ހުރި މީހެއްކަމަށް. ދެން އޭނާގެ ބަޔާން އަޅުގަނޑުމެން މި ގެނެސްދިނުމުން އެނގޭނެ އަޅުގަނޑު މި އަނެއް މި ބުނަނީ ކީކޭކަން. ދެން އޭނާގެ ބަޔާނުގެ ވާގޮތުން އޭނާ ވަޒީފާ އަދާކުރަނީ ޕޮލިހުގަ އަމީން ދަންނަ މީހެއްކަމުގަސް އޭނާ ބުނޭ. ދެން 2013 ވަނަ އަހަރު ކުރީގެ އަޑިޕާކުގެ ތެރޭގަ އަލީ އާދަމް އަދި ޝިފާޒް ނަމަކަށް ކިޔާ މީހަކާ ބައްދަލުކޮށްފާ ވާކަމަށް. ދެން އަމީންގެ ހަރަކާތްތަކުން ހީވަނީ އިންސްޓްރަކްޝަން ދޭހެންނޭ. ހަރަކާތަކަށް ބަލާފަ އަޅުގަނޑަކަށް އެއްވެސް ހާލަތެއްގަ ޚިޔާލަކަށް ނުގެނެވޭ މި އިންސްޓްރަކްޝަން ދޭކަން. އެގޮތަށް ދުރުން ބަލާ މީހަކަށް އެގޮތަށް އެނގޭނެ ކިހިނެއްތޯ؟ ހަރަކާތްތަކަށް ބަލާލާފަ އެއްވެސް ހާލަތެއްގަ އޭނާ މިހާރު އޭނާ އަތުގަ މާ ވަރުގަދަ ޑިވައިސްއެއް ހުރޭތޯ، އޭނާގެ މާ ވަރުގަދަ ބާރެއް ލިބިފައި ވަނީ ނުވަތަ އޭނާ އަނެއް މި އަނެއް ޓީވީގެ ފިލްމުތަކުގެ ސަބްޓައިޓަލް ސަބްޓައިޓަލް ފެންނަނީތޯ އަޅުގަނޑުމެންނަކަށް ނޭނގެ. އަޅުގަނޑުގެ ހިޔާލަކަށް ނުގެނެވޭ. ދެން އަނެއް މި އޭގެ މަހެއްހާ ދުވަސް ފަހުން އަލީ އާދަމް ރާއްޖޭން ބޭރު ގައުމެއްގަ ޖިހާދު ހަމަލާދޭ ވީޑިއޯ ކަމަށް ބުނާ ވީޑިއޯ ދައުރުވި ކަމަށް އަދި އޭގެ އަހަރެއް ފަހުން ޝިފާޒުވެސް ރާއްޖޭން ބޭރުގަ ހިނގި ދާޚިލީ ހަނގުރާމައެއްގަ މަރުވެފައިވާ ކަމަށް. ދެން ބޭރުގެ ބައެއް މީޑިއާތަކުން އެތަ، ބޭރުގެ ބައެއް މީޑިއާތަކުން ހަރުކަށި ފިކުރުގެ ބޮޑެއް ކަމުގަ ކަނޑައަޅާފައިވާ ޔާސިރު ޔަހްޔާއާއެކު އެއް މަގަކުން ހެކިވެރިޔާއަށް ފެނިފައިވާ ކަމަށާއި އަމީން އުޅެމުން ގެންދާ މީމް ވޯލްނަޓަށް ދެ ފަހަރު މަތިން ޔާސިރު ޔަހްޔާ އަދި އަންހެނުން ގޮސްފައިވާ ކަމަށްވެސް މި ބަޔާނުގަ އެބަ ބުނޭ. ދެން ހަމަ ކުރިން ވެސް އަޅުގަނޑު ފާހަގަކޮށްލި ގޮތަށް ޔާސިރު ޔަހްޔާ އެއީ ދައުލަތުގެ އިހުމާލުން ވަރަށް އަނިޔާވެރިކޮށް ކަންކުރުމުގެ ސަބަބުން މަރުވެފައިވާ މީހެއް، އެއްވެސް ކުށެއްގެ ދައުވާއެއްވެސް އުފުލާފަ ނުވާ ފަރާތެއް. ދެން އަނެއް އަމީންގެ ގެޔާ ތަންކޮޅެއް ދުރުގަ ޔާސިރު ޔަހްޔާ މަޑުކޮށްގެން ހުރިތަން ފެނިފައިވާ ކަމަށް. ދެން އެހެން މިއާ ބެހޭގޮތުން ރިލްވާން ކީކޭތޯ ވިދާޅުވަން ބޭނުންވަނީ؟ މިހާރު މީގެ ވެސް މި ބުނަނީ އަމީންގެ ގެޔާ ތަންކޮޅެއް ދުރުގަ ޔާސިރު ޔަހްޔާ މަޑުކޮށްގެން ހުރިތަން ފެނިފައިވާ ކަމަށް. އަދި އަމީން ދިރިއުޅެމުންދާ ގެ މާފަންނު މި ވޯލްނަޓަށް ދެފަހަރު މަތިން ޔާސިރު ޔަހްޔާ އަންހެނުން ގޮސްފައިވާ ކަމަށް. މީގެ ބަލާއިރު މި ވޯލްނަޓަކީ އަސްލު މި ގެޔަކީ އަނެއް ވަރަށް ހަނި ގޯޅިގަނޑެއްގެ ތެރޭގަ މިހެން އިންނަ ގެއެއް. މި މާލޭގެ ވަރަށް ގިނަ ގެތައް ވެސް ހުންނާނެ މިހެން ހަނި ހަނި ގޯޅިތަކުގެ ތެރޭގަ ހުންނާނެ މި ބައިވަރު ގެތައް، އެޕާޓްމަންޓްތައް މިހެން ގޮސް އަނެއް ގާތްގަނޑަކަށް 15 20އަކަށް އެޕާޓްމަންޓް މިހެން ހުންނާނެ. ދެން މި ގޯޅިގަނޑަށް ވަންތަން ފެނުނީމަ މި ބަލަނީ މި އަމީންގެ ގެޔަށޭ މި ދިޔައީ. މިކަހަލަ ގޮތެއް އެބަހުރި މި އަނެއް މިކަހަލަ ގޮތަކަށް މި އިންނަނީ މީތި އަނެއް މި ބަޔާން ދީފަ. ދެން އަނެއް ކަމަކީ މީގެ މި އިންނަނީ އަނެއް މި ބުނަނީ އަޑިޕާކު ތެރެއިން އެ ސީރިއާއަށް ދިޔަ ދެމީހަކަށް ދިމާވި ކަމަށް އަމީން. އަދި އަމީންގެ އަނެއް ހަރަކާތްތަކުން އޭނައަށް ހީވަނީ އިންސްޓްރަކްޝަން ދޭހެންނޭ. މީގެސް މިއޮތީ ހީވަނީ. ދެން އަނެއް ކަމީ އަޅުގަނޑަކަށް ހަމަ އެއްވެސް ވަރަކަށް ނުވިސްނޭ އަނެއް މީހެއްގެ އަނެއް ޕާކެއްގެ ތެރޭ ހުރެ ދެބަޔަކު ދެމީހެއްގެ ދޭތެރޭ މި ދައްކާ ވާހަކަޔަކުން އޭނައަށް މި ސީރިއާއަށް ގޮސް އަނެއް ބޮން ގޮއްވާ މިކަންކަމަށް އިރުޝާދު ދޭނެ އެއްވެސް ކަހަލަ ހަރަކާތެއް ކުރާނެ ގޮތެއް. ދެއްކި ވާހަކަ އަނެއް އިވެނީކީ ނޫން، ހަރަކާތްތަކުން ވެސް އިވެނީކީ ނޫން، ހީވަނީ. މިހާރު ހަރަކާތްތަކުން ކިހިނެއްތަ ދައްކާނެ؟ މިސާލަކަށް މީހަކު މި ސީރިއާއަށް ގޮސް އަނެއް ބޮން ގޮއްވާ ބަޑި ޖަހާ މިކަހަލަ ކަންތައްތައް ކުރާނެ ގޮތެއް ހަރަކާތުން ދެއްކުން މި އަސްލު ވަރަށް އަނެއް ގަބޫލު ނުކުރެވޭ ވާހަކައެއް މިއަކީ ދޯ. އެގޮތަށް އަނެކެތި ކުރެވޭނެ ކަމަށް. މިސާލަކަށް އޭނަ ގޮސް ޓިކެޓު ނަގައިގެން ސީރިއާއަށް ގޮސްގެން މި ހުރިހާ ވާހަކަތަކެއް މި ހަރަކާތުން މިހާރު މަންމަނު ބަޔަކާ ވާހަކަ ދައްކާނަމަ ފަހަރެއްގަ ހަރަކާތް ކޮށްފާނެ. އެކަމު އެކަހަލަ އެއްވެސް ކަހަލަ ވާހަކައެއް ވެސް ނެތް މީގެ މިކަހަލަ ގޮތަކަށެއް. ހަރަކާތްތަކުން އިނގޭ ވާހަކަ ވެސް ނޫން، ހީވާ ވާހަކަ އޮތީ. ދެން އަނެއްކަމަކީ މީގެ މިއޮތީ މިހާރު މި އިންޓެލިޖެންސް ރިޕޯޓާ މި ސިއްރު ހެކި ހަތަރަކާ މި ދޭ އަނެކެތީގަސް ބަލާލީމަ ސިއްރު ހެކި ހަތަރެއް ވެސް މި ވަޒީފާ މި އަދާ ކުރަނީ ޕޮލިހުގަ. އަދި 2013 ވަނަ އަހަރުން ފެށިގެން މީނަ މި އަމީނަށް ފާރަލާކަން މިއޮތީ އެނގެން މީގެ މީނަ އަމިއްލަ ހެކި ބަހުން. ދެން އެހެން ވެއްޖިއްޔާމު މި 2019 ވަނަ އަހަރު ހުށަހަޅާ އިންޓެލިޖެންސް ރިޕޯޓެއްގަ މީނަ މި ބުނާ ވާހަކަތައް ކީއްވެ ހެއްޔޭ ނެތީ؟ މިހާރު އިންޓެލިޖެންސް ރިޕޯޓުގަ މި އޮންނަނީ އަމީންގެ ގެޔަށް ޔާސިރު ޔަހުޔާގެ އަންހެނުން ދިޔަ ވާހަކަ. އެކަމު މި ސިއްރު، މި އިންޓެލިޖެންސް ރިޕޯޓުގެ މަސްދަރެއް ކަމަށް މީނަ މި ބެލެވެނީ، މި ޕޮލިހުގަ ވަޒީފާ މި އަދާކުރާ މި ސިއްރު ހެކި ހަތަރެއް މި ބެލެވެނީ. މީނަ އެކަމު ކޯޓަށް އައިސް ހެކިބަސް ދޭއިރުގަ މި ވަނީ ޔާސިރު ޔަހުޔާ ވެސް އަމީންގެ ގެޔަށް ވަނޭ. އެކަމު ޕޮލިސް އިންޓެލިޖެންސް ރިޕޯޓުގަ މި އަނެއް ޔާސިރު ޔަހުޔާ އެގެޔަށް ދިޔަ ވާހަކައެއް ނީދޭ މިގޮތަށް އަނެކެތި ކުރެވޭކަށެއް. ދެން މީގެ މި ބުނާ ދެމީހުން މި މުންސިފުއާ އަލީ އާދަމްއާ އަނެއް ދެމީހުން ސީރިއާއަށް ގޮސް މި ހަނގުރާމަކޮށް މަރުވެފައިވާ ކަމަށާ ދެން މި މީހުން މީގެ މި އަމަލާ އަމީންނާ މީނަ ގުޅުވާ މި ހަމައެކަނި މީނަ މި ބުނާ އެއްޗަކީ މި ތިން މީހުން އެއްކޮށް އަޑިޕާކު ތެރެއިން ފެނުނު ކަމަށް. ދެން އެ ފެނުން މި ކިހިނެއްބާ މި ސާބިތު ކުރާނީ އަމީންގެ މައްޗަށް އަމީން ކަމެއް އެ މީހުން ފޮނުވި. މި ހަމައެކަނި މިއަށް ބާރުދޭ އެއްޗަކަށް މީނަ މި ބުނަނީ އެ ތިން މީހުން އެކުގަ އަޑިޕާކު ތެރެއިން ފެނުނޭ، ޕަބްލިކް ސަރަހައްދަކުން ފެނުނޭ މި ތިން މީހުން އެއްކޮށް. މީ ހަމައެކަނި މި އަމީންގެ މައްޗަށް މި ކުރާ ތުހުމަތަކަށް މީނަ ބާރުދޭ އެއްޗަކަށް މި ބުނަނީ އަމީން ފެނުނޭ މި ދެ މީހުންނާ އެކީގަ. އާދެ، ދެން ކޮންމެއަކަސް ހިނގާދެއްތޯ ޖެހިލަން އަނެއް ޑިޖިޓަލް ހެކިތަކަށް މި ސިއްރު ހެކި ފަހަކަށް ދިޔުމުގެ ކުރީގަ. ދެން އަނެއް ޑިޖިޓަލް ހެކިތަކަށް ބަލާލާއިރުގަ އިނގޭތޯ އަނެއް މީގަ މި ވަނީ އަމީންގެ ގެއިން ފެނުނު ލެޕްޓޮޕަކުން އަދި ފޯނަކުން ހޯދިފައިވާ ހެކި. ދެން އަނެއް އިތުރަށް އަނެއް ޖެހިލާއިރުގަ ހެއްކަކީ ފޯނުން ފެނިފައިވާ އަންވަރު އަވްލާކީގެ ފޮޓޯއެއް. ދެން 99 މީހުން މަރާލި މީހާޔާ ބެހޭ ޙަދީޘެއްގެ އިމާމް ނަވަވީ ކިޔުއްވާފައިވާ ޝަރަޙަ ފޮތެއްގެ ބޭރު ހަންގަނޑުގެ ފޮޓޯއެއް، މި ބޭރު ގަނޑުގެ ފޮޓޯއެއް. ފޮތް އެއްކޮށެސް ނޫން، ބޭރު ގަނޑުގެ ފޮޓޯއެއް. ދެން ލެޕްޓޮޕުން ފެނުނު އައިސިސް ލޯގޯއިން، އަނެއް މި އައިސިސް ލޯގޯ އިންނަ އަނެއް ވީޑިއޯއެއް. ދެން އަދި ލެޕްޓޮޕުން ފެނުނު އައިއެސް އިން ބޭނުންކުރާ މީޑިއާއެއް ކަމަށްވާ އަލްހަޔާތު މީޑިއާގެ ލޯގޯއެއް. ދެން މި އަންވަރު އަވްލާކީގެ ފޮޓޯއަކާ، ދެން މި 99 މީހުން މަރާލި މި ޙަދީޘް ފޮތެއްގެ ބޭރުގަނޑު އޮވެގެން މި ވަނީ ހެއްކެއް ގޮތުގަ ގެނެއްސަ. މި ރިޟްވާން ކީކޭތޯ އަނެއް މިއަށް ބުނާނެ؟ ދެން މީގެ މި ބަލާއިރު މިހާރު މީގެ މި ބުނަނީ އަނެއް އަމީންގެ ފޯނުން މި އައިއެސް ތާއީދު ކުރާ މި ވީޑިއޯ ޓުވިޓާގެ މި ކޭޝުން ފެނުނު ކަމަށް. މިއަކީ އަސްލު އަނެއް ކޭޝް މި ވޯކް ކުރާ ގޮތެއް ބަލާލާއިރު ވެސް މީގެ މި ވަނީ މިސާލަކަށް އަޅުގަނޑުމެން މި ޕޮޑްކާސްޓްގައި ހަމަ މީތީގަ މިހާރު މި ފޮޓޯއެއް ނޫނީ ވީޑިއޯއެއް ގެނެސްދިނީ. މިސާލަކަށް އައިއެސް ލޯގޯއިން އެއްޗެއް ގެނެސްދިޔާ މި ބަލާ އެންމެންގެ މި ޓުވިޓާ ކޭޝް ތެރެ މީތި އިންނަނީ ސޭވް ވެފަ. ދެން ހަމަ މިހާރު އެމީހެއްގެ ފޯނު ނަގާ ތަހުގީގުކޮށްފަ ބަލަންވީ މި އައިއެސް އަށް ތާއީދު ކުރާ މީހެކޭ. މިހާރު ދެން އަނެއްކާ މިގޮތަށް ބަލާއިރު ވެސް މީގެން ވެސް އަނެއްހެން ދައުލަތަކަށް އަސްލު ސާބިތު ކުރެއް ނުދެވޭ އަލީ ޝާފިއު އަފްޣާނިސްތާނަށް ފޮނުވީ އަމީންއެކޭ. ދެން މީގެ މި އަމީން ކޭސްގަ ވެސް ހަމަ މީގެ ވެސް އެބަހުރި ހަމަ މި ޓެރަރިޒަމާ ގުޅުން ހުރި ކަމަށް މި ޓުވިޓާ ކެޗުގަ މި ހުރި އަނެއް ކެޗާ. ދެން އޭގެތެރެ ބީބީސީއާ އަވަސް ނިއުސްގެ ލޯގޯއާ އެކީ ހުރި ފޮޓޯތަކެއް، ދެތިން ފޮޓޯ ވެސް އެބައިނދޭ ބޭނުންކޮށްފަ މި އަމީންއާ ދެކޮޅަށް ހެކި ގޮތުގަ. ނޫނީ އަނެއް އަމީންއަކީ އަނެއް ރާއްޖެ ކަނޑައަޅާ، އައިއެސް އިން ކަނޑައަޅާފަ ހުރި ލީޑަރު ކަމެއް. ދެން މި ލީޑަރުގެ ވާހަކަ ދައްކާއިރު ވެސް މީސް ވަރަށް އަޅުގަނޑަށް އަނެއް ޕާސަނަލީ ވަރަށް ހެއްވާ ވާހަކައެއް މި ސަރުކާރު ފަރާތުން މި ގެންގުޅޭ މި ޕޮލިހުންގެ ފަރާތުން. މިހާރު ވެސް އައިއެސް ލީޑަރު ކަމަށް އަނެއް ފުލުހުން ދައުވާ ކުރާ އިތުރު މީހެއްގެ ކޭސް އެބަ ހިނގާ ކޯޓުގަ ހަމަ ޝަރީއަތް. އަމީންއަށް ވެސް ހަމަ އޭތި މި ހިނގޭ. އަދި އޭގެ ކުރިން އައްޑޫން ވެސް އަނެއްކާ ހައްޔަރުކޮށްފި ހަމަ އައިއެސްގެ ލީޑަރޭ ކިޔާފަ މީހަކު. ދެން އަނެއް ވާގޮތަކީ މީ އަހަންނަށް މީތި ފާހަގަވާ ގޮތަކީ މީ ޕޮލިހުން އެއްކަ މީހަކު ބަންދުގަ ބަހައްޓަން ބޭނުންވީމަ ދައްކާ އުޒުރެއްގެ ގޮތުގަ. އެ ވާހަކައަކީ މިހާ ބައިވަރު ލީޑަރުންނެއް އެއްވެސް ތާކަށް ކަނޑައެއް ނާޅާނެތާ މި ލޮޖިކަލީ ވިސްނާއިރަކު. އެކަމް ހަމަ ފުލުހުން ހަމަ މީނަ މީހަކު ހައްޔަރު ކުރަން ބޭނުންވީމަ މީނައަކީ އައިއެސް ރާއްޖެއަށް އައިއެސް އިން ކަނޑައަޅާފަ ހުންނަ ލީޑަރޭ ބުނެ ކޯޓުގަ މިހެން މި ބުނަނީ އިންޓެލިޖެންސް ރިޕޯޓެއް ހަދާ. ހަދާމަ ދެން ގާޒީ މި ޖެހެނީ މީނަ ހައްޔަރުގަ ބަހައްޓަން. މިވަރުގެ ބޮޑު ލީޑަރެއް ދޫކުރަން ނުދެވޭނެތާ. މީ އަސްލު ހަމަ އަނެއް އަނިޔާވެރިވުމުގެ ގޮތުން ކުރާ ތުހުމަތެއް އެޔަކީ. ދެން އަނެއްކާ މީގެ އަނެއް އަމީންގެ މި ގޭން މި އެއްޗިހި ނެގި މި އިންނަނީ ދެ ލެޕްޓޮޕާ ދެ ފޯނާ މި އެއްޗިހި މީގެން ގޮސް އެނެރެ. ދެން މީގެން އަމީން ބުނެފަ އެބައިނދޭ މިހާރު އަމީންގެ އެއްޗަކީ މި ދެ ފޯނާ އެ ލެޕްޓޮޕާ މިއަކީ އަމީންގެ އެއްޗެއް. ދެން އިންނަ ލެޕްޓޮޕަކީ މި ބުނަނީ މި އަމީންގެ އަންހެނުންގެ ބެލުމުގެ ދަށުގަ އެއްޗެއް، އަމީން އަތަށް ހަދަން ހަވާލު ކުރަން ދީފަ އޮތް އެއްޗެއް. ދެން ވާހަކައަކީ މި އަމީންއަކީ މި ފީލްޑްގަ މަސައްކަތް ކުރާ މި އަމީން ކާނބޯން ކުރާ މަސައްކަތަކީ މި ކަހަލަ މި ރިޕެއާ މަސައްކަތް އެއްޗެއް މި ފޯން ލެޕްޓޮޕް މި އެއްޗެހީގެ މި ސޮފްޓްވެއާ އަޅާތީ ރިޕެއާކޮށް މި ކަހަލަ މަސައްކަތް އަމީން ކުރާނެ. ދެން އެހެންކަމުން މިކަހަލަ އެއްޗެއް އަމީންގޭގަ އޮތުމަކީ އެއީ ވަރަށް އެކަށީގެންވާ ކަމެއް. އެހެންވީމަ މީގެ އެއްޗެއް މީގެ ވެރިފަރާތަކީ ކޮން ފަރާތެއްކަމެއް ތަހުލީލުނުކޮށް، ތަހުގީގުނުކޮށް، އަމީންގެ މައްޗަށް އެކަން ސާބިތު ކުރަން އުޅުމަކީ އެއީ އަސްލު އިންސާފުވެރި ހަމައެއް ނޫން. އެ އަމީންގެ އެއްޗެއް އަމީން ވެޕުރެ މިހިރީ އަމީންގެ އެއްޗެއް މިއަކީ އަމީން އެއްޗެއް ނޫނޭ. ދެން ވެއްޖިއްޔާ އެއީ ކާކުގެ އެއްޗެއްތޯ އެ ބަލަން އެކޮޅުން އެއްވެސް ވަރަކަށް މަސައްކަތެއް ކޮށްފައެއް ނެތް. އެއާ ބެހޭ ގޮތުން ސުވާލު ވެސް ނުކުރޭ. މިހާރު އޭތި މި އެގޮތަށް މިހާރު ވެރިފަރާތް އަނެއް ކަށަވަރު ކުރެވިފަ ނުވާ އެއްޗަކުން އަދި މި ބުނާ އެއްޗެއް މި ފެންނަނީ. ދެން އަނެއްކާ މި ފެނުން ވެސް މި އިންނަނީ އަނެއް މި ބުނާހެން ހަމަ ޓުވިޓާ ކޭޝުން ލޯގޯއެއް މި ފެންނަނީ. ދެން ތި ބުނާ އަންވަރު އަވްލާކީގެ ފޮޓޯއަކާ މި އިމާމް ނަވަވީގެ ޝަރަހައެއްގެ ފޮތުގެ ބޭރު އެ ކަވާއަކާ މީއްޗި މި ލަނީ އަސްލު ހަރުކަށި ފިކުރު ކަމަށް. ދެން މިކަހަލަ ގޮތަކަށް އަނެއް ނިމިދިޔަ ސަރުކާރުން މި ހުރިހާ ކަމެއް ވެސް ކޮށްފަ މި އޮންނަނީ އެކަ ވަރަށް ދީނާ ދެކޮޅު އަދާވަތްތެރި ބައެއް ކަން ކުރާ އުސޫލުން ކޮށްފަ. ދެން އަޅުގަނޑު އިތުރުކޮށްލަން ބޭނުންވާ ތަންކޮޅެއް އިނގޭތޯ އެއީ މިހާރު ފޯނުން މިސާލަކަށް އަންވަރު އަވްލާކީ ނުވަތަ އެހެން ފަރާތެއްގެ ފޮޓޯ ނޫނީ ޓެރަރިސްޓް ޖަމާއަތެއްގެ ލޯގޯއެއް ނޫނީ ފޮޓޯއެއް ގޮތަށް ފެނިގެން އަނެއް މިފަދަ އަނެއް މި ދައުވާއެއް އިއްވާއިރުގަ އަނެއްކާ މި ހެއްކަކަށް ބޭނުންކޮށްގެން މީހެއްގެ މައްޗަށް ބޮޑު ސިންގާ ޖަލު ހުކުމެއް އިއްވާއިރުގަ އިނގޭތޯ އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ފާޅުކަން ބޮޑު ގޮތެއްގަ ފެނިފައިވާ އެއްޗެއް އިނގޭތޯ އެއީ ޓެރަރިސްޓް ޖަމާއަތްތަކަށް ސަޕޯޓުކޮށްގެން އަނެއް މި ފަރާތްތަކުން އެބަހުރި ޓުވީޓުތައް ކޮށްފަ ހަމަ އައި ސަޕޯޓް މިވެނި އެވެނި ޖަމާއަތެއް އެހެން ބުނުމަށްފަހުގަ ހަމަ އެބަހުރި އެއްވެސް މައްސަލައެއް ނުޖެހި ހަމަ މިނިވަންކޮށް އުޅޭ. އެގޮތަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ އެއްޗެއް އިނގޭތޯ ކުރީ ސަރުކާރުގެ އިސް ފަރާތެއް ހަމަ އަނެއް އެ ފަރާތުން ވަނީ ހަމަ ޓުވިޓާގަ ހަމަ ޕަބްލިކުގަ ފާޅުކަން ބޮޑު ގޮތެއްގަ ހަމަ އަނެއް މި އައި ސަޕޯޓް އައިސިސް މިހެން ލިޔުމަށްފަހުގަ އެ ޖަމާއަތުގެ މި ހަނގުރާމަވެރިންގެ ފޮޓޯއެއް ކައެއްކޮށް ވަނީ ޓުވީޓު ކޮށްފަ. އެ ފަރާތް އަދި އަދަށްދާންދެންވެސް ވަނީ މިނިވަންކޮށް އެއްވެސް ދައުވާއެއްވެސް އުފުލާފައެއް ނުވޭ، އެއްވެސް ތުހުމަތެއްވެސް އުފުލާފައެއް ނުވޭ. ނަމަވެސް އެކަމަކު އެ ޓުވީޓުގެ ސްކްރީންޝޮޓު އަނެއް އެހެން ފަރާތެއްގެ އަތުގަ އޮވެގެން އެ ފަރާތަށް ވަނީ ބޮޑު ދައުވާއެއް އުފުލާފަ. މީ އެއްވެސް ހާލަތެއްގަ މީ އަނެއް މީ އިންސާފެއް ނޫން ދެއްތޯ އެއްވެސް ގޮތަކަށް. ދެން މިގޮތަށް ހަމަ އިންސާފުން އެއްކިބާވެފަ ހަމަ އަމީންގެ ކޭސްގަވެސް ހަމަ މި އަނެއް ޑިޖިޓަލް މި ފޮރެންސިކް މި ރިޕޯޓް ވެސް މި ދިފާއުން މި ދީފަ މި އިންނަނީ މި ކަނޑައެޅިފަ މުއްދަތަށްވުރެ މާ ފަހުން. ދެން އޭގެ ސަބަބުން މި އަސްލު މި ދިމާވާ އެއްޗަކީ މި ޕްރީޓްރަޔަލްގަ މި މަރުހަލާގަ އަނެއް ދިފާއުގެ ޗެލެންޖް ކުރުމުގެ ފުރުސަތު ވެސް ދައުލަތުން މިވަނީ ގެއްލުވާލާފަ. އޭތި ލަސްކޮށް ބަހައްޓާ މީތި ދީފަ މި އެ ފުރުސަތު ވެސް ގެއްލުވާ މިދަނީ. ދެން ކޯޓުން މިކަމަށް ވެސް އެއްވެސް ވަރަކަށް އަނެއް ހުކުމް ކުރުމުގަ އަލިއަޅުވާލާފަ ނެތީމަ އަސްލު އަޅުމެން ވަރަށް ކަންބޮޑުވޭ މިގޮތަށް މި އިންސާފުން އެއްކިބާވެ މިގޮތަށް އަމަލުކޮށްފަ ހުރީމަ. އާދެ، ދެން އަނެއް ހިނގާ ދެއްތޯ ޖެހިލަން ސިއްރު ހެކި ފަހަކަށް. ދެން ސިއްރު ހެކި ފަހެއްގެ ވާހަކަ ޖެހިލާ އިރުގަ އިނގޭތޯ މިހާރު އަނެއް މި އޭނާގެ އަނެއް މި އޭނާ ބެހޭގޮތުން ފާހަގަކޮށްލަން ޖެހޭ ކަންކަމާ އަނެއް އަލިއަޅުވާލުމުގެ ކުރިން އަޅުގަނޑު އަނެއް މި ދަންނަވަން ބޭނުންވާ އެއްޗެއް އިނގޭތޯ މިހާރު އަނެއް ސިއްރު ހެކި ފަހެއް އޭނާއަކީ އަޅުގަނޑުމެން މި ކުރިއަށް އޮތްތާ މި އަނެއް ކުރިއަށްދާއިރު މި ގެނެސްދޭނެ ސަބަބުތައް، މި ސަބަބުތަކުގެ ސަބަބުން އޭނާއަކީ އެއްވެސް ހާލަތެއްގަ އެއްވެސް ކަމަކަށް އަނެއް މި ހެކިބަސް ބަލައިގަނެވޭނެ ފަރާތެއް ނޫން އިނގޭތޯ. އަދުލުވެރިކަން އަނެއް އެއްވެސް ހާލަތެއްގަ އަނެއް މި އޮތް ފަރާތެއް ނޫން. އޭނާގެ އަދުލުވެރިކަމާ މެދު ޝައްކު އުފެދޭ. ދެން އަޅުގަނޑުމެންގެ މަގްސަދެއް ނޫން އިނގޭތޯ ނަފްރަތު އުފެއްދުން، އަނެއް މީހަކާ އަނެއް ގޮތަށް ޖައްސާލުން. އެއްވެސް ހާލަތެއްގަ ސިއްރު ހެކީގެ އައިޑެންޓިޓީ އިނގުނެއް ކަމަކު، ދެން ސިއްރު ހެކީގެ ނަމެއްވެސް އަދި އެހެން އެއްވެސް ޒާތީ މައުލޫމާތެއް ވެސް އަޅުގަނޑުމެންގެ މި އެޕިސޯޑުގަ ފާޅުކުރާކަށް ނެތިން. އަނެއް މި އަޅުގަނޑުމެންގެ މި އެޕިސޯޑުގަ އަޅުގަނޑުމެން އަނެއް މި އެކްސަސައިޒް މި ކުރަނީ އަޅުގަނޑުމެންގެ ބަސްބުނުމުގެ މިނިވަންކަން، އަޅުގަނޑާ އަޅުގަނޑުމެންނާ އަދި ތިޔަ އަޑުއެހުންތެރިންނަށް ވެސް ލިބިފައިވާ ބަސްބުނުމުގެ މިނިވަންކަން. ދެން ހިނގާ ދެއްތޯ ޖެހިލަން ފާހަގަކޮށްލަން ޖެހޭ ބައެއް ކަންކަމަށް. މިހާރު އަޅުގަނޑުމެންގެ ހޯދުންތަކުން އެނގޭ ގޮތުގަ ސިއްރު ހެކިވެރިޔާ ފަހެއް އޭނާއަކީ ގަތުލެއްގެ މައްސަލާގަ އަމިއްލަ އިއުތިރާފްވެ، އެ މައްސަލަ އޭޕްރީލް 2021އާ ޖެހެންދެން ކްރިމިނަލް ކޯޓުގަ އޮތް ފަރާތެއް. މަރު ކޮމިޝަނުގެ ރިޕޯޓުގަ ވެސް މީނާގެ ނަން ގަނެފައިވޭ. މީނާ އިއުތިރާފްވެފައިވާ ގަޒިއްޔާއެއް ވެސް ވޭ. އެއީ CRC/2017/710. ދެން އަނެއް ކްރިމިނަލް ކޯޓު ވެބްސައިޓް މިހާރު ވަނީ ނަގާފަ. ދެން އަދި ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް އިނގޭތޯ މި ދައުލަތުން ހަރުކަށި ފިކުރާ ގުޅޭ އެކި އެކި ކޭސްތަކުގަ ދޮގު ހެކި ދިނުމަށް ގެންގުޅޭ މީހެއްކަމަށް ބެލެވޭ. އަނެއް ސަބަބަކީ އިނގޭތޯ މީހަކު މަރާލިކަމަށް މީނާ އެއްބަސްވެފައިވާއިރުގަސް މިނިވަންކަމާއެކު ދޫކޮށްލާފަ ހުރުން. ދެން އަނެއް މި އޭނާގެ ބަޔާނުގަ ހުރި ބައެއް ކަންކަން ބަލާއިރު އަމީންއާ ބައްދަލުވި ކަމަށް ބުނާ މުއްދަތުގަ އަމީން ހުރީ އަނެއް މި 24/7 ކެމެރާ ގޮޅިއެއްގަ. އަދި އެއާ ބެހޭ ތަފްސީލެއް އަޅުގަނޑުމެން އަނެއް މި ގެނެސްދޭނަން. ދެން އޭނާގެ ހެކިބަހަށް އަޅުގަނޑު ބަލާލާއިރުގަ އަމީންއަކީ ދަންނަ ފަރާތެއްކަމަށް ބުނެ، އަދި ދިމާވެފަ ވަނީ 2019 ވަނަ އަހަރުގެ ފަހުކޮޅުގަ ކަމަށް ބުނެ. ދެން މި އޮންނަނީ މިސްކިތްތަކުގަ ތިބޭ އިމާމުންނަކީ ޠާޣޫތުންގެ އިމާމުން ކަމަށް އަދި އެމީހުންގެ ފަހަތުގަ ނަމާދު ކުރަން ހުއްދަ ނުވާނެ ކަމަށް އަދި ޕޮލިހުންނަށް އެއްބާރުލުން ދޭން ނުޖެހޭނެ ފަދަ ވާހަކަތަކެއް ދެކެވިފަ ވާކަމަށް. ދެން އަމީންއަށް ނޭނގި ސީރިއާއަށް ހަނގުރާމައެއް ނުދެވޭނެ ކަމަށްވެސް ވާހަކަ ދެކެވުން ކަމަށްވޭ. ދެން އަނެއްކާ މިހާރު ކުރެވޭ ހަނގުރާމަތަކާ، ބަދުރު ހަނގުރާމަޔާ، އުސާމާ ބިން ލާދިން ފަދަ މީސްމީހުންގެ ވާހަކަތައް ދައްކާފަ ވާކަމަށްވެސް މި ހެކިވެރިޔާ ބުނެފައިވޭ. ދެން ޕާކިސްތާނަށް ދިޔަ ކަމަށް އަދި އަލީ ޖަލީލާ ގާތްވާނެ ކަމަށް، އަދި އެތަނަށް ގޮސް ހަނގުރާމައިގެ އުކުޅުތައް ދަސްކޮށްފާވާނެ ކަމަށް އަމީން ބުނެފައިވާ ކަމަށް މީހުންގެ ފަރާތުން އަޑުއިވިފައިވާ ކަމަށް. އޭނާ ސީދާ އިވުނު ވާހަކަ ކަމަކަސް ނޫން މިވަނީ އިނގޭތޯ. ދެން އަމީން ދައްކާ ވާހަކަތަކުން އޭނާ ތާއީދު ކުރަނީ އައިއެސްއަށް ކަމަށްވެސް އެބަ ބުނޭ. ދެން އަމީންއާ ދެ ފަހަރެއްގެ މަތިން ދިމާވެ ވާހަކަ ދެއްކިފައިވާއިރު އެތަން އިތުރު މީހަކަށް ފެނިފައިވާނެ ކަމަށް. ދެން މިއާ ބެހޭ ގޮތުން އިތުރުކޮށްލަވާލައްވާ ރިޟްވާން. ދެން މި ފާހަގަކޮށްލެވޭ ގޮތުގަ މި ސިއްރު ހެކިވެރިޔާ ފަހެއް މިއަކީ އަނެއް ދައުލަތުން އަނެއް ކްރިއޭޓް ކުރި ކެރެކްޓާއެއް އަސްލު ހަގީގަތުގަ ވަރަށް ދުރާލާ ރާވައިގެން. އެ ވާހަކައަކީ މީނައަކީ 2017 ވަނަ އަހަރު މި ޔާމީން ރަޝީދުގެ މަރާ ގުޅިގެން ހައްޔަރުކޮށްފަވާ ފަރާތެއް. އަދި އޭނާ އޭގެ މައްޗަށް ދައުވާ އުފުލާ މި ކޭސް ވެސް ފައިލްކޮށްފަ އޮތް ފަރާތެއް މީނައަކީ 2017 ވަނަ އަހަރުން ފެށިގެން މާޑާ މައްސަލައެއްގަ. ދެން މިހެން އިނދެފަ މީނަ ވާހަކައަކީ މި އޭރުގަ ދެން ފުރަތަމަ ދެން ދޫނިދޫއަށް ގެންދިޔަ ކަމުގަ ވިޔަސް ދޫނިދޫން ދެން ދާނީ އަނެއްކާ މި ނިމުނީމަ މި މާލެ ޖަލަށް ނޫނީ މާފުށި ޖަލަށްތާ ދޯ. މި ގެންގޮއްސަ މި އޮތް މީހަކު އަނެއްކާ 2017 ވަނަ އަހަރުގެ ވާހަކަ މި ދައްކަނީ. 2019 ވަނަ އަހަރު މީނަ އަނބުރާ އަނެއްކާ ދޫނިދޫއަށް މި ގެންދަނީ. އަމީން އޮތް ޔުނިޓަށް މިލަނީ، ހަމަ 2 ނަންބަރު ޔުނިޓަށް މިލަނީ. ލާފަ އަނެއްކާވެސް މީނަ މި ގެންދަނީ. ވާހަކައަކީ މި އަސްލު މި 2019 ވަނަ އަހަރު އަމީން ދޫނިދޫގަ މި ގެންދިޔަ ތަނުން މީނަ މި ގެންދަނީ. އަސްލު މީތި ކްރިއޭޓް ކުރަން ވެގެން ވަރަށް ދުރާލާ ފުލުހުންގެ ފަރާތުން ރޭވިގެން އައިސް އެއް ކަމެއް މިއަކީ. އެހެން ނޫނީ މި ތަހުގީގު ނިމޭ ޝަރީއަތް ކުރިއަށްދާ މީހެއް އަލުން އަނބުރާ ދޫނިދޫއަށް ގެނެސް ގޮޅީގަ ބާއްވަން ޖެހޭ އެއްވެސް މީ ކުރިން ދުވަހަކުވެސް ކޮށްފަ އޮތް ކަމެއް ނޫން މިއަކީ. އެހެން އަމީން ވަރަށް އަނެއް އެކަހެރިކޮށްގެން މި ބުނީ އަމީންއަށް ވަރަށް ޚާއްޞަކޮށްގެން މިގޮތަށް މި ހެކިވެރިޔާ މި އިންނަނީ އުފައްދާފަ އަދި މީނަ އަމީނާ ދިމާވި ކުރުވި ކަމަށް މި ދައްކަން ވެގެން އަސްލު ކުރި ކަމެއް މިއަކީ. މީނަ އަނެއް އެހެން ތަނެއްގަ ހުއްޓާ އަލުން އަނބުރާ ދޫނިދޫއަށް މި ގެނައީ. ދެން ދޫނިދޫގެ ޖަލުގަ މި ބަހައްޓަނީ އަނެއް ތަހުގީގު ކުރެވޭ މީހުން. އެކަމް ވާހަކައަކީ ޝަރީއަތް ކުރިއަށްދާ މީހަކު އަނބުރާ ގެނެސް ދޫނިދޫއަށް ލާފަ މި ޖެއްސި ވަރަށް މޮޅު ސްޓަންޓެއް މީ އެމީހުންގެ ފަރާތުން. ދެން އަނެއް ކަމަކީ ބަލާލާއިރު މީނައަކީ މިދިޔަ ސަރުކާރުން ނެރުނު މަރު ކޮމިޝަން ރިޕޯޓުގަވެސް މީނަގެ ނަން އެބައޮވޭ މީނައަކީ ޔާމީން ރަޝީދު މަރާލުމުގެ ބައިވެރި ފަރާތެއް ކަމަށް. ދެން އަނެއްކާ މީނަ ކޯޓުގަ ހެކިބަސް ދެމުން އެއްބަސްވެފަވެސް އެބައޮވޭ. އިއުތިރާފްވެފަ މިވަނީ މީނައަކީ ޔާމީން ރަޝީދު މަރާލުމުގެ ހިނގި މަޝްވަރާތަކުގަ ބައިވެރިވެފަ އެތާ ކައިރީގަ ހުރި މީހެއް ގޮތަށް ހެކިބަސް ދީފަވެސް މިވަނީ. ދެން އަނެއް ކަމަކީ މީނާގެ މިކަންކަން މިހެން ހުރުމާއެކު މީނާގެ އިއުތިރާފްވެފައިވާ ގަޒިއްޔާއެއްވެސް އެބައޮވޭ މީނާ މި ގަސްތުގަ މީހަކު މަރާލުމުގެ އަނެއް ބައިވެރިކަމުގެ ދައުވާ މީނަގެ މައްޗަށް އުފުލިފައި އެބައޮވޭ. މިއަކީ އާދައިގެ އިއުތިރާފެއް ވެސް ނޫން ދޯ. ގަސްތުގަ މީހަކު މަރާލި ކަމަށް މީނަ އިއުތިރާފްވެފަ މީނަގެ ޝަރީއަތް ހިނގަމުންދާ އަނެއް ގަޒިއްޔާއެއް މިއޮތީ ކްރިމިނަލް ކޯޓުގަ. މިހެން އޮއްވާ 2019 ވަނަ އަހަރު އަނެއްކާ މީނާ ދޫނިދޫ ޖަލަށް ގެންގޮސް އަނެއްކާ މީ ސަކަރާތެއް ޖަހާފަ މީނާގެ މި ހެއްކަކަށް މީނަ މޮޑިފައި ކުރެވުނީމަ އަދި 2021 ވަނަ އަހަރު ސަރުކާރުން މި ހަދާ އެއްޗަކީ މީނަގެ މައްސަލަތަކާ އެއްޗެއް ނަގަނީ ކޯޓުން. ގަސްތުގަ މީހަކު މަރާލުމުގެ ބައިވެރިވެފައި އޮތް މީހެއްގެ މައްސަލަތަކާ އެއްޗެއް މީނަ އިއުތިރާފްވެފަ އޮއްވާ ކޯޓުން ހުރިހާ އެއްޗެއް ނަގާ މީނަގެ ކުށުގެ ރިކޯޑު ސާފުކޮށްދީ، މީނަ ހެއްކަކަށް މި ރެޑީ ކުރުވަނީ މީނަގެ ފަރާތް ސަރުކާރާ މީނަ އެދި މި ޑީލްގެ ދަށުން. އެއްޗެއް މީނަ ވަރަށް ބޮޑެތި ފައިދާތަކެއްތާ މި ލިބެނީ. ގަސްތުގަ މީހަކު މަރާލުމަށް އިއުތިރާފްވެފައި އޮތް މީހަކަށް މަރުތާ އަދަބަކަށް ވެސް އަންނާނީ. މި ހުރިހާ އެއްޗެއް އޮއްވާ މީނަ ސަރުކާރުން ހެއްކަކަށް ބޭނުންކޮށް، އޭގެ ފައިދާ މި ނަގަނީ. ދެން އަނެއް ކަމަކީ މަރުގެ ކުށަކަށް މީހަކު މަރާލި ކަމަށް އިއުތިރާފްވެފަވާއިރު މީހަކު އެކަ މި ޕްރޮސިކިއުޓާ ޖެނެރަލްއަށް އޭނަ މާފު ދެވިދާނެތޯ، އޭނަގެ މައްޗަށް ދައުވާ ނުކޮށް ދޫކޮށްލެވިދާނެތޯ، މީ އަނެއް ޝަރުއީ ގޮތުން ވެސް އަދި ގާނޫނީ ގޮތުން ވެސް އަނެއް ލިބިދީފަ އޮތް ބާރެއް ނޫން. މީގެ މީނަ މިބުނަނީ އަނެއް އަމީން މި ޖަމާއަތުގަ ނަމާދު ކުރުން ހުއްދަ ނުވާނެ ކަމަށް ދެކޭ ކަމަށާ އަދި މިސްކިތުގަ ތިބި އިމާމުންނަކީ ޠާޣޫތުން ކަމަށް އަމީން ދެކޭ ކަމަށް މީނަ މިބުނަނީ. މިވެސް ކަނޑައެޅިގެން އެ ވާހަކަ އެ އަމީނަށް ދެކެވުނު ކަމަށް މީނަ މިބުނަނީ 2019 ވަނަ އަހަރުގަ. އެއީ ކަނޑައެޅިގެން ހިލާފު ވާހަކައެކޭ. ވާހަކައަކީ މީ 2018 ވަނަ އަހަރުގަވެސް އަމީންގެ މި ފޭސްބުކް އެކައުންޓްތަކުން ހަމަ މި ފެންނަން އެބަހުރޭ. އަދިވެސް މި ތި ފެންނަން އެބަހުރޭ އަމީން އެކަ ޖަމާއަތަށް ދިޔުމަށް ބާރުއަޅާ ކުރަންޖެހޭ ކަމެއް ގޮތުގަ އަނެއް ވާހަކަ ދައްކާ ސްޓޭޓަސް ލިޔެ ހަމަ އާއްމުކޮށް ޕަބްލިކަށް ފެންނަ ގޮތަށް ލިޔެފަ ހުރިތަން. ދެން އަނެއްކާ އަދި އޭގެ ކުރިން ވެސް އަމީން ހަމަ އަނެއް ޖަމާއަތަށް ނަމާދަށް ގޮސް މިގޮތަށް ކަންކޮށްފައިވޭ. 2012 ވަނަ އަހަރު އަމީން ޖަލުން ދޫކޮށްލި ހިސާބުން ފެށިގެން ވެސް އަދި އެ ފަހުން ވެސް ހަމަ އަމީންއަކީ މިސްކިތަށް ޖަމާއަތުގަ ހަމަ ނަމާދުކޮށް އުޅޭ ފަރާތެއް. ދެން އަނެއްކާ މީގެ ފެންނަން އޮތް ހަމަ ހެއްކެއް މިއަކީ މި ބުނާހެން 2018 ވަނަ އަހަރު އަމީންގެ ފޭސްބުކްގަ ހަމަ އެ ޕާސަނަލް އެކައުންޓުގެ ޖަހާފަ މި ސްޓޭޓަސްތައް ހަމަ އެގޮތަށް ޖަމާއަތަށް ނުދާ މީހުންނަށް ރައްދުދީ އެގޮތަށް ޖަހާފައި ސްޓޭޓަސްއެއް މިއަކީ ހަމަ އެކަމަށް ބާރުއަޅާ. އެހެން މީނާގެ މި ވާހަކަވެސް ދިމާނުވެ. ދެން އަނެއްކަމަކީ އެ އަމީން ދިފާއު ވުމަށް އެ ސްޓޭޓަސް ހުށަހަޅަން އުޅުނީމަވެސް ދައުލަތުން އެކަމަށް އިންކާރުކޮށް ގާޒީން ވެސް މި ކަނޑައެޅީ އޭތި ހުށަނޭޅޭނެ ކަމަށް. އެ ވާހަކަޔަކީ ދެން މީގެ ސަދީ މީގެ ހެއްވާ ތަންކޮޅަކީ މި ސިއްރު ހެކިވެރިޔާ ފަހަކީ ވެސް އަސްލު މި ބުނާހެން މޮޑިފައި ކޮށްގެން ދެ އަމީން މި ހައްޔަރުކުރި 2019 ވަނަ އަހަރު ގޮތަށް. ދެން އެ ހިސާބުން ފެށިގެން ދައުލަތަށް މި ސިއްރު ހެކިވެރިޔާ މި މޮޑިފައި މި ކުރެވުނީ 2021 ވަނަ އަހަރު ނޫނީ 22 ވަނަ އަހަރު. ދެން މިއަކީ ވެސް އަސްލު ފަހުން ދައުލަތުން އާ ހެއްކެއް ލިބިއްޖޭ ކިޔާފަ އަނެއްކާ އަމީންގެ ކޭސް ތެރެއިން އެޑުކޮށްގެން ހުށަހެޅި ހެއްކެއް. ދެން އެހެންވެ ވާހަކަޔަކީ މި އަމީންއަކަށް ވެސް ފުރަތަމަގަ މީނަގެ ކިބައިން ދިފާއުވާކަށް އެއްވެސް ހެއްކެއް ހުށަހެޅިފަ ނީންނާނެތާ. ދައުލަތުން ވެސް މިއަކީ ފަހުން ހުށަހެޅި ހެއްކެއް، އާ ހެއްކެއް ފެނިއްޖޭ ކިޔާ. ދެން އަމީން އަނެއްކާ ދިފާއުވާން މި ބުނަނީ މި ހުށަހަޅަން މި ބޭނުންވީ މީނަގެ މި ވާހަކަތަކުން ދިފާއުވާން ހުށަހަޅަން މި ބުނާ 2018 ވަނަ އަހަރުގަ އަމީން ޖަހާފަ މިއޮތް ފޭސްބުކް ސްޓޭޓަސްތައް. ދެން މީތި ކޯޓުން ބަލާ ނުގަތީ. އެކަމް މި ދައުލަތުގެ ފަރާތުން ފަހުން ހުށަހެޅި ހެކިވެރިޔާ ބަލައިގެންފަ އޭގެން ދިފާއުވުމަށް އަމީންއަށް އޮތް ފުރުސަތު ވެސް ގެއްލުވާލާފަ މިއޮތީ. ވަރަށް ނާއިންސާފުން އަމީންއާ ދޭތެރޭ ކަންތައް ކޮށްފަ މި އިންނަނީ. ދެން އަނެއްކާ މީގެ މީނަ ބުނަނީ އަމީންއަށް ނޭނގި އެއްވެސް މީހަކަށް ސީރިޔާއަށް ނުދެވޭނެ ކަމަށް. މި ބަލާއިރު ވާއްޖަކީ ސީރިޔާއަށް މިހާރު މި މަރު ކޮމިޝަންގެ ރިޕޯޓުން ބަލާ ފާހަގަވާ ގޮތުގައި އެބަ އިނގޭ ސީރިޔާގެ އެކި ޖަމާއަތްތަކަށް ރާއްޖެއިން މީހުން ގޮސްފަ އެބަ ހުރި ކަމަށް، އަލްގައިދާއާ އަދި ދެން އެހެނިހެން ޖަމާއަތްތަކާ އައިސިސްއާ މި އެކި ޖަމާއަތްތަކަށް ރާއްޖެ މީހުން ގޮއްސަ ހުރި ކަމަށް. އަނެއްކާ ހަމަ މި އެގޮތަށް މި ދެ ޖަމާއަތް ދޭތެރޭގަ މި ޖެހިފަ މި ހުންނަ މައްސަލަތަކާ ހަނގުރާމަ ކުރުމާ މި އެއްޗީގެ ތެރެއިން އަދި ރާއްޖެއިން ދިޔަ އެހެން ފަރާތެއް، މި ސީރިޔާގަ އޮތް ޖަމާއަތަކަށް ރާއްޖެއިން ދިޔަ މީހެއް އަދި ސީރިޔާގަ އުޅުނު އިތުރު ދިވެހިންތަކެއް އޭނަ ގަތުލު މި ކުރަނީ އެހެން ޖަމާއަތެއްގެ ބައެއް. ހަމަ ގަތުލު އޭނަ ބޯބުރިކޮށް ގަތުލުކޮށް މި ހުރިހާ ވާހަކަތަކެއް ހަމަ ސޯޝަލް މީޑިއާ މި ހުރިހާ އެއްޗެއްގަ ދިޔައީ ފެތުރެމުން. އެހެންވީމަ މި ހުރިހާ ޖަމާއަތްތަކަށް އަމީންއެއް ނޫންތާ ފޮނުވާނެ. މި ލޮޖިކަލީ ވިސްނާއިރު އަސްލު އެއްވެސް މީހަކު ގަބޫލު ކުރާނެ ވާހަކައެއް ނޫން ދޯ. މިހާރު އަމީން އަނެއްކާ މީނަ ބުނާ އަމީން ތާއީދު ކުރަނީ އައިއެސްއަށް. އެހެން ވެއްޖިއްޔާ އައިއެސްއަށް ތާއީދު ކުރާ މީހަކު ކީއްކުރަންހޭ އައިއެސްއާ ހަނގުރާމަ ކުރާ އެހެން ޖަމާއަތްތަކަށް މީހުން ފޮނުވަންވީ، ބާރު ދޭންވީ؟ އެ އަސްލު ބުއްދި ގަބޫލު ނުކުރެވޭ ވާހަކަތަކެއް މީނަ މީރީ ދައްކާފަ. ދެން އަނެއް ހަމަ ކުރިން ވެސް ތި ފާހަގަކުރި ގޮތަށް މީނަގެ އެ ވާހަކަޔަކީ މީނަގެ ހެކިބަސް މީ ބަލައިގަނެވޭ ވަރަށްވުރެ މާ ނިކަމެތި ޟައީފު މީހެއް މީނަޔަކީ އަސްލު. މީނަގެ ކުރީގައި ހެރި އަނެއް މި ކުށުގެ ރެކޯޑުތަކާ މި ހުރިހާ އެއްޗެއް ބަލާ އެކަމް މީނަގެ އަނެއް ހެކި ބަސް ނަގަން ވެގެން މީނަގެ ކުށުގެ ރެކޯޑު ސާފު ކޮށްދީ މި ހުރިހާ ކަމެއް މީނަގެ އަނެއް ދައުވާތަކާ މި ހުރިހާ އެއްޗެއް ނަގާ ކުށުގެ ރެކޯޑު ކްލިއާ ކޮށްދީފަ މީނަ މިގެންދަނީ ކޯޓަށް ހެކިބަސް ދޭން. އަނެއްކާ މިގޮތަށް މީނައަކީ މި އެކި މިކަހަލަ އެކި ޓެރަރިޒަމްގެ ދައުވާގަ ކުރާ އެކި އެކި ކޭސްތަކަށް އަނެއް ދައުލަތުން ބޭނުން ކުރާ ހެއްކެއް މީނައަކީ. މީނަޔަށް އަސްލު މި ވާހަކަޔަކީ މީނައަކީ މީހެއްގެ މަރާލުމުގެ ކުށުގަ ބައިވެރިވެފަ ހުރި މީހެއް. އެހެންވީމަ ވާހަކަޔަކީ މީނަ މަރުގެ އަދަބުތައް އަންނާނެ. މިހާ ނާޒުކު ފައްތަރެއްގަ ހުރި މީހަކު މި ހުރިހާ އެއްޗެއް ކްލިއާކޮށްފަ އޭނަ މި ލިބެނީ ވަރަށް ބޮޑު މަންފާތަކެއް މީގެ ސަބަބުން. މި ހުށަހަޅަނީ އޭނަގެ ހުރިހާ އެއްޗެއް ކްލިއާވުމަކީ މިސާލަކަށް މިހާރު އަހަރެން މީހެއްގެ މަރުގެ ތުހުމަތުގަ މަރަށް މަރުގެ ހުކުމް އަންނަ ކަމުގަ ވަންޏާ އަހަންނަށް ވަރަށް ބޮޑު އަނެއް ފައިދާއެއްތާ އެވަނީ އަހަރެންގެ ހުރިހާ އެއްޗެއް ކްލިއާ ކޮށްދެންޏާ. އެގޮތަށް މީނަ މި ބޭނުން ކުރަނީ މީގެ ކުރިން އެ އިތުރު ކޭސްއެއްގައި ހަމަ މިގޮތަށް މީނަގެ އެއްޗިހިތައް ބޭނުންކޮށްފަ އެބަހުރި ހަމަ އެ ކޯޓުން ހުރިހާ އެއްޗެއް ފެންނަން އެބަހުރި އަދިވެސް. ދެން އަނެއް މި ސިއްރު ހެކި ފަހެއްގެ އޭނާގެ ހެކިބަހުގެ ތެރެއިން އަޅުގަނޑަށް އަނެއް ފާހަގަވި އެއްޗެއް އިނގޭތޯ. އޭނާ އެބަ އަނެއް ބުނޭ މިހާރު ކުރެވޭ ހަނގުރާމަތަކާ، ބަދުރު ހަނގުރާމަޔާ، އުސާމާ ބިން ލާދިން ފަދަ މީހުންގެ ވާހަކަތައް އަމީން ދައްކާފަ ވާކަމަށް. ދެން އަނެއް އަޅުގަނޑު ފާހަގަކޮށްލަން ޖެހޭ އެއްޗަކީ، މިހާރު ކުރެވޭ ހަނގުރާމަތަކުގެ ވާހަކަތަކާ، ދެން އަނެއް މި އެނޫން ވެސް ހަނގުރާމަތަކުގެ ވާހަކަ ދައްކައިގެން މީހަކަށް ޓެރަރިޒަމް ނުވަތަ ހަރުކަށި ފިކުރުގެ އަނެއް ތުހުމަތު އަންނަންޏާ ނުވަތަ އޭނާ މައްޗަށް އެކަހަލަ ދައުވާ އުފުލޭ ކަމަށް ވާނަމަ، އެގޮތަށް ވިއްޔާ މިތިބަ އަނެއް ދިރާސާތައް ކުރާ ފަރާތްތަކާ، އަނެއް ނޫސް އިދާރާތަކާ، މިފަދަ ތަންތަން ވެސް ހަމަ މިފަދަ ތަންތަނަށް ވެސް އަންނަން ވިއްޔެއް ނޫންތޯއޭ މި ދައުވާ. މިހާރު ކުރެވޭ ހަނގުރާމަތަކުގެ ވާހަކަ ދައްކަނީ މިސާލަކަށް ފަލަސްތީނު ހިނގަމުން ދާ ހަނގުރާމަ، ރަޝިޔާ ޔުކްރޭން ހަނގުރާމަ، އެފަދަ ވާހަކަތައް ދައްކާ ކޮންމެ ފަރާތަކަށް އަންނަން ވިއްޔެއް ނޫންތޯ، އެފަދަ ވާހަކަ ދައްކާ ފަރާތަކަށް އަންނަން ވިއްޔެއް ނޫންތޯ އޭތި. ބަދުރު ހަނގުރާމަ ނުވަތަ އުހުދު ހަނގުރާމަ ނުވަތަ އެފަދަ އިސްލާމީ ތާރީޚުގެ ހަނގުރާމަތަކުގެ ވާހަކަ ދައްކާ ކަމަށް ވާނަމަ، އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން އަނެއް މި ތުހުމަތު އަޅުވަންވީ ނުވަތަ އަޅުގަނޑުމެން ކުށްވެރި ކުރަންވީ، އަޅުގަނޑުމެން ސްކޫލްތަކުގަ މި ކިޔަވައިދޭ އިސްލާމް ފޮތް، އެ ފޮތުގަ، އަނެއް މި އެ ފޮތްތަކުގަ ހުރި އެ ވާހަކަތައް ހަމަ ކުޑަކުދިންނަށް ކިޔަވައިދޭ، ފޮތްތައް ކިޔަވައިދޭ ޓީޗަރުންނާ އެ ފޮތްތައް ހެދި ފަރާތްތަކާ ހުރިހާ ފަރާތެއް ވީނޫންތޯ ހައްޔަރު ކުރަން ގޮތަށް ވިއްޔާ. އުސާމާ ބިން ލާދިން ފަދަ ބައެއް މީހުންގެ ވާހަކަތައް ދައްކާފައިވާ ކަމަށް މިއޮތީ ތުހުމަތު ކޮށްފަ. އުސާމާ ބިން ލާދިންގެ ވާހަކަތައް ދައްކާ ކަމަށް ވާނަމަ އިނގޭތޯ އަޅުގަނޑުމެން ވަރަށް ގިނަ ފަރާތްތައް ހައްޔަރު ކުރަން ޖެހޭނެ. އަޅުގަނޑު ހަމަ މި އަނެއް ކުރިން މި ދެންނެވި ފަދައިން ހަމަ ދިރާސާ ކުރާ ފަރާތްތަކާ، ނޫސް މަޖައްލާތަކާ، މި ނޫސް އިދާރާތަކާ މިފަދަ ފަރާތްތައް ވެސް ހައްޔަރު ކުރަން ޖެހޭނެ. އަދި އަޅުގަނޑުމެންނަށް ހަމަ ފެނިފާ ވަނީ ހަމަ ދިވެހިރާއްޖޭގެ ހަމަ އަނެއް މި ހަމަ ދިވެހިރާއްޖޭގެ ހަމަ މި އަނެއް ފާޅުގަ މި ބަސް ވިކޭ ބައެއް ފަރާތްތަކުން އަނެއް މި ފާޅުގަ ހަމަ ސޯޝަލް މީޑިއާގަ އެބަހުރި އުސާމާ ބިން ލާދިންނަށް ތައުރީފުކޮށް ވާހަކަ ދައްކާފަ. އެ ފަރާތްތަކަށް ވެސް އަންނަން ވީނޫންތޯ ޓެރަރިޒަމްއާ ހަރުކަށި ފިކުރުގެ ތުހުމަތު؟ އެ ދައުވާ އަންނަން ވީނޫންތޯ؟ ތައުރީފު ކޮށްފައިވާއިރުގަ. ސިއްރުން ކޮށްފައިވާ ކަމެއް ނޫން، ހަމަ ސޯޝަލް މީޑިއާގަ ފާޅުގަ. އެމަ މި އަނެއް މި އަޅުގަނޑުމެންނަށް މީގެން ވެސް ހަމަ ވަކި ފަރާތަކަށް ހަމަ ޓާގެޓް ކޮށް ކުރާ ކަމެއް މި ހަމަ ވަރަށް ބޭއިންސާފުން ކުރެވޭ ކަމެއް. ދެން މި ހުރިހާ ކަމަކަށް ބަލާއިމަ ސިއްރު ހެކިވެރިޔާ ފަހެއްވެސް ހުށަހަޅާފަ މިއޮތީ ދައުލަތުން މި ދައުވާ ކުރާ މި ދެ އަނެއް ދައުވާ ސާބިތު ކުރުމަށް އެ ޓެރަރިސްޓް ޖަމާއަތެއްގެ ބައިވެރިވުމަށް، ޓެރަރިޒަމް އަމަލެއް ކުރުމަށް ރޭވުމަށް. ދެން މީގެ ދަށުން މި އިންނަނީ އަލީ ޝާފިއު އަފްޣާނިސްތާނަށް ފޮނުވުމާ، ރާއްޖޭގެ އައިއެސް ލީޑަރު ކަމުގަ ވުން. މި އަނެކެއްޗެހީގަ ވާހަކަޔަކީ މިކަމަށް އެއްވެސް ވާހަކައެއް ނުދައްކާ މި ހެކިވެރިޔާވެސް. މިއާ މި ތުހުމަތުތަކާ ގުޅޭ އެއްވެސް ވާހަކައެއް. ދެން މީނަ މި ދެއްކި ވާހަކަޔަކީ ހުރިހާ އެއްޗަކީ ތެދުކަމުގަ ބެލިޔަސް، ދައުލަތުން މިކުރާ ތުހުމަތުތަކާ ގުޅޭ އެއްވެސް ވާހަކައެއް މީނަ ނުދައްކާ. ދެން އެހެން ވެއްޖާމަ ދައުލަތުން މި ކުރާ ތުހުމަތުތައް ކިހިނެއްތޯ އަސްލު މި ސާބިތު ކުރާނީ މި ހެކިވެރިން ލައިގެން؟ މި ވާގި ކަމާ ނުގުޅޭ ވާހަކަތައް މި ދައްކަނީ. ދައުވާޔާ ނުގުޅޭ، ކުރާ ތުހުމަތާ ނުގުޅޭ ވާހަކަތަކެއް ދައްކާފަ މި ހުކުމް މި ކުރަނީ އަނެއް ޖަލަށްލާން. މިކަހަލަ ގޮތަކަށް މި ކަން މި ދަނީ. ދެން މީގެ އަނެއް ކަމަކީ ހަމަ ދެންވެސް ތި ވާހަކަ ދެއްކި ގޮތަށް މި އިސްލާމް ފޮތާ މި ހުންނަ ބައިވަރު ފޮތްތައް ހަމަ އެގޮތަށް އަމީންގެ މައްޗަށް މި ޑިޖިޓަލް ހެކިތައް ހުށަހެޅުގަ އެބައިނދޭ. މި އަވަސް ނިއުސް މަޖައްލާގަ އިން ފޮޓޯއެއް ހަމަ ވޯޓާ މާކާ އެކީގަ ހުށަހަޅާފަ. އެ ފޮޓޯގަ އިންނަނީ ސީރިއާއަށް ހަނގުރާމައަށް ދިޔަ ދިވެއްސެއްގެ ފޮޓޯއެއް. ދެން އެކަމް އެ ފޮޓޯގަ އެބައިނދޭ ހަމަ އަވަސްގެ ވޯޓާ މާކް ވެސް. މި ބަލާލީމަ އެބައިނގޭ މި މިސާލަކަށް އެ ކޭސް ތެރެއިން އެ ފެނުނު އެއްޗެއް ވެއްޖިއްޔާ އެނގޭ މިސާލަކަށް އެ ހަބަރު ކިޔާލާފައި މީހަކަށް ވާގި އެ ފޮޓޯ އިންނާނީ ދެން ފޯނަށް އެ ކޭސްއަށް ސޭވް ވެފަތާ. އެގޮތަށް އެ ފޮޓޯ ނަގާފަވެސް މި ދައުވާ ކުރަނީ މީނައަކީ ޓެރަރިޒަމްއަށް ހިތްވަރުދޭ މީގެ ބައިވެރިވާ މިކަހަލަ ގޮތެއް. މިކަހަލަ ގޮތަކަށް މި ހުންނަނީ މި އަމީންއަށް ވެސް މި ދައުވާ ކޮށްފަ. ދެން ކުޑަ ގޮތަކަށް ބުނާނަމަ، ދެން މި އިސްވެ މިދިޔަ ހުރިހާ އަނެއް މި ހެއްކެއްގެ މައްޗަށް ބިނާކޮށް، ޝަރީއަތުން މި ނިންމަނީ އެއްވެސް ޝައްކެއް ނެތް މިންވަރަކަށް އަމީންއަކީ އަމީން އަލީ ޝާފިއު އަފްޣާނިސްތާނަށް އަނެއް އެތާގެ ލީޑަރެއް ގޮތުގަ ފޮނުވި ކަމަށާ، އަމީންއަކީ ދިވެހިރާއްޖޭގެ އައިސިސް ލީޑަރު ކަމަށް އިސްވެ މިދިޔަ ހެކިތަކަށް ބިނާކޮށް. މިހާރު އަނެއް މި ތިޔަ އަޑުއެހުންތެރިންނަސް މިހާރު އެނގިފާ ވާނެ މި އެ ދިޔަ އަނެއް ހެކިތަކަކީ އެއްވެސް ހާލަތެއްގަ އަނެއް މިފަދަ ދައުވާ ކުރަން ދެކޮޅު ޖެހޭ ހެކިތަކެއް ނޫން. އަދި މިއާއެއްކޮށް އަޅުގަނޑުމެންނަށް ފާހަގަވި އެއްޗެއް އިނގޭތޯ އެއީ މި އަނެއް ހުކުމަށް ބަލާލާއިރުގަ އަނެއް އޭގަ މި ވަނީ އެމެރިކާއިން މި ނެރެފާވާ، މި ޓްރެޝަރީ ޑިޕާޓްމަންޓުން ނެރެފާވާ ބަޔާން ހަމަ އިން ގޮތަށް އޭގެ ހަމަ ސީދާ ދިވެހި ތަރުޖަމާއެއް. ކުރިން ވެސް އަޅުގަނޑު ދަންނަވާލި ފަދައިން އެމެރިކާއަކީ އަނެއް މިފަދަ ތުހުމަތުތަކާ އެއްޗެހި އުފުލުމުގަ ވަރަށް އަނެއް މި ނުބައި ރެޕިއުޓޭޝަން އޮތް ގައުމެއް އިނގޭތޯ. ހަމަ އަޅުގަނޑުމެން ތާރީހުގެ ތެރެއަށް ބަލާސް، ހަމަ މި ކައިރި ފަހުގެ ތާރީހު ތެރެއަށް ބަލާސް، އެމެރިކާއަކީ ވެސް ހާލަތެއްގަ މިކަހަލަ ކަންކަމުގަ އިތުބާރު ހިފޭ ގައުމެއް ނޫން. ފަނާކުރުން ހަތިޔާރު ހުރިކަމަށް ބުނެ ގައުމުތައް ސުންނާފަތިކޮށް، ޓެރަރިޒަމްއާ ހަރުކަށި ފިކުރު ކަންކަމަށް. އަދި މި ފަހުގެ ތާރީހަށް ބަލާލާއިރުގަސް މި އަނެއް އިޒްރޭލުން ފަލަސްތީނުގަ ހިންގާ ގަތުލުއާންމު ޖަސްޓިފައި ކުރުމަށް ވެސް އެމެރިކާއިން ހަމަ އެހެރީ ބުނެފާވާ އެއްޗެހި ހަމަ. ދެން ހަމަ އެމެރިކާގެ ރައުޔަށް ސީދާ ބަލައިގެން، އެމެރިކާގެ އަނެއް މި މިފަދަ ރިޕޯޓުތަކާ އެއްޗެއްސަށް ބަލައިގެން ދެން ހަމަ ކުރިއަށް ދާކަމަށް ވާނަމަ އަޅުގަނޑުމެން ހަމަ ކުރަންވީ ކޮންމެ ފަދަ ކަމެއް ވެސް. ދެން އަޅުގަނޑުމެންނަށް ފާހަގަވި އެއްޗެއް ވީތީ މި ދަންނަވާލީ. އާދެ، މިހިސާބުން އަނެއް މިއަދުގެ އެޕިސޯޑް ނިމުމަކާ ހިސާބުން މި އަނެއް ރިޟްވާން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ބައިވެރިވެލިކަމަށްޓަކާ. މަރުޙަބާ. އާދެ، ދެން އަނެއް ހަތަރުވަނަ އެޕިސޯޑުގަ އަޅުގަނޑުމެން ގެނެސްދޭނެ އަމީންގެ މައްޗަށް މި ދައުވާ އުފުދުމަށްޓަކާ އަނެއް މި އަލީ ޝާފިއުގެ ކިބައިން ހެކި ނެގުމަށް، އަނެއް ބަޔާން ނެގުމަށްޓަކާ އޭނާ ދީފާވާ، އޭނާ އަދި އޭނާގެ އާއިލާ ދީފާވާ ލާއިންސާނީ އަނިޔާގެ ވާހަކަ ވަރަށް އަވަހަށް ގެނެސްދޭނެ އިންޝާﷲ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.